އައްސަލާމު ޢަލައިކުމް. ބައިނަލްއަގްވާމީ ނަރުހުންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ކޮމިއުނިޓީ ނަރސް ވޮލަންޓިއާސް، މޯލްޑިވްސް ނަރސަސް އެސޯސިއޭޝަން އަދި މޯލްޑިވްސް އޮންކޮލޮޖީ ނަރސަސް އެސޯސިއޭޝަންގެ ފަރާތުން ކުރިއަށް ގެންދާ ޕެނަލް ޑިސްކަޝަންއަށް އެންމެހާ ފަރާތްތަކަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މިއަދު އަޅުގަނޑުމެން މިތަނުގަ މިތިބީ ހަމައެކަނި ދިވެހި ރާއްޖޭގެ ނަރުހުންގެ ހިތްވަރާ އޯގާތެރިކަން ފާހަގަކުރަން އެކަންޏެއް ނޫން. އަޅުގަނޑުމެންގެ ފަންނުގެ އާދެ، ނަރުސް ކަމުގެ މުސްތަގްބަލާ ގުޅޭ ވަރަށް މުހިއްމު މަޝްވަރާތަކެއް ކުރުމަށް. މި މަޝްވަރާތަކުގަ މައިގަނޑު މަޤްޞަދަކީ ނަރުހުންގެ ސިއްހަތާ ދުޅަހެޔޮކަމަށް އިންވެސްޓް ކުރުމުން ސިއްހީ ހިދުމަތްތަކަށް އަދި އިޤްތިޞާދީ ގޮތުން ކުރާނެ ހެޔޮ އަސަރުތަކުގެ ވާހަކަ ދެއްކުން. އިނގޭތޯ؟ ނަރުހުންގެ ދައުރު ތަރައްގީ ވަމުންދާ ގޮތާ، ދިވެހި ރާއްޖޭގެ ނަރުސްކަމުގެ މުސްތަގްބަލާ ގުޅޭ ވަރަށް މުހިއްމު ވާހަކަތަކެއް ވެސް މިއަދުގެ މި ޕެނަލް ޑިސްކަޝަންގަ ކުރިއަށް ގެންދާނެ. މި ޕެނަލް ޑިސްކަޝަން މޮޑަރޭޓް ކުރަމުން މިދަނީ އަޅުގަނޑު އައިޝަތު ޒީޝާން. ފަންނީ މާހިރުންގެ ގޮތުގަ އަޅުގަނޑުމެންނާއެކު މި ބައިވެރިވެ ވަޑައިގަންނަވަނީ އަޅުގަނޑާ އެންމެ ގާތުން ދިވެހި ރާއްޖޭގެ ގައުމީ ޔުނިވާސިޓީން ސްކޫލް އޮފް ނަރސިންގެ ޑީން އާސިޔާ އިބްރާހިމް. އެއާއެކު މިނިސްޓްރީ އޮފް ހެލްތް ކޮމިޝަނަރ އޮފް ކޮލިޓީ އެޝުއަރެންސް އަލްއުސްތާޒާ ތަސްލީމާ އުސްމާން. އަދި އަޅުގަނޑުމެންނާއެކު އެބަ ބައިވެރިވަޑައިގަންނަވާ ކޮމިއުނިޓީ ނަރސް ވޮލަންޓިއާސްގެ ރައީސާ މަރިޔަމް ނިޔާން. އެއަށްފަހު އައިޖީއެމްއެޗްގެ ނަރސިން ޑިޕާޓްމަންޓްގެ އެސިސްޓެންޓް ނަރސިން ޑިރެކްޓަރ އައިޝަތު ޝާމިލާ އަދި މޯލްޑިވްސް ހެލްތް ޕްރޮފެޝަނަލްސް ޔޫނިއަންގެ ޖެނެރަލް ސެކްރެޓަރީ ފާތިމަތު ޒިމްނާ. ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ޕެނަލް ޑިސްކަޝަނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ދަންނަވާ ހިތްވަނީ އަޅުގަނޑުމެންނާއެކު މިއަދު މިތިއްބެވީ އަޅުގަނޑުމެންގެ މައުޟޫޢަށް ވަރަށް ފުރިހަމަކަމާއެކު މަޝްވަރާ ކޮށްލެވޭނެ ބޭފުޅުންނޭ. އެހެންވީމަ ލަސްނުކޮށް އަޅުގަނޑުމެންގެ ޑިސްކަޝަން ފެށުމަށްޓަކާ އަޅުގަނޑުމެން ފުރަތަމަ ވެސް މި އަހަރުގެ ނަރުހުންގެ ދުވަހަށް ބައިނަލްއަގްވާމީ ނަރުހުންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ކަނޑައެޅިފައިވާ ޝިޢާރު ދަންނަވާލަދޭނަން. އާދެ، ޝިޢާރުގަ މިވަނީ އަޅުގަނޑުމެންގެ ނަރުހުން، އަޅުގަނޑުމެންގެ ކުރިމަގު. ނަރުހުންނަށް އަހުމިއްޔަތުކަން ދިނުމުން އިޤްތިޞާދު ވަރުގަދަވޭ. ނިޔާނާ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިއަހަރުގެ މި ޝިޢާރު ކިހިނެއްތޯ މާނަކުރައްވާނީ؟ ފުރަތަމަވެސް ބައިނަލްއަގްވާމީ ނަރުހުންގެ ދުވަހުގެ ތަހުނިޔާ ހުރިހާ މި ކަންކޮޅުތަކުން ބައްލަވަމުން ގެންދަވާ ނަރުހުންނަށް އަރިސްކުރަން. ދެން ތި ދެންނެވި ސުވާލުގަ ފުރަތަމަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ މި އައިސީއެން ނުވަތަ އިންޓަރނޭޝަނަލް ނަރސަސް ކައުންސިލްއަކީ، ނަރސިން ކައުންސިލްއަކީ 20 މިލިއަން ނަރުހުން ނިސްބަތްވާ ގޮތަށް ގާތްގަނޑަކަށް 130 ގައުމީ ޖަމިއްޔާއެއް، ނަރުހުންގެ 130 ގައުމީ ޖަމިއްޔާއެއް ހިމެނޭ ގޮތަށް އެކުލަވާލެވިފައިވާ ދުނިޔޭގެ ފެންވަރުގަ ނަރުހުންގެ ކަންތައްތަކަށް ވަކާލާތު ކުރައްވާ، ދިރާސާތައް ކުރައްވާ، މި ނަރުހުން ތަމްސީލް ކުރައްވާ އެންމެ ބޮޑު އެއް ފެޑަރޭޝަންއެއް. ވީމަ މި ވޭތުވެދިޔަ ހައެއްކަ އަހަރުގެ ބޭފުޅުންގެ ޝިޢާރު ވެސް މި ޝިޢާރުގަ މި ވަނީ ބޮޑަށް މި މަސައްކަތްތެރިންގެ ތެރޭގަ ނަރުހުންގެ ވިޒިބިލިޓީ އިތުރުކުރުމާ، މުޖްތަމަޢުގަ ނަރުހުންގެ މި ނަރުހުންނަށް ލިބޭ އިޙްތިރާމާ، ނަރުހުންގެ މަސައްކަތްތައް ބަލައިގަނެ، މި ނަރުހުންނަށް ދޭ މި އަޅާލާ އަޅާލުމުގެ މުހިއްމުކަމަށާ އަދި މަސައްކަތުގެ ދާއިރާގަ މާހައުލުގަ ނަރުހުންގެ އާއްމު ސިއްހަތާ ނަފްސާނީ ދުޅަހެޔޮކަމަށް ދުނިޔޭގެ ސަމާލުކަން ގެނެވުމަށް ފަރުމާކުރެވިފައިވާ ޝިޢާރެއް. ދެން މިއަހަރުގެ ޝިޢާރު ހާއްސަކޮށް އަޅުގަނޑަށް މި މާނަކުރެވެނީ ބޮޑަށް މި ނަރުހުންނަށް، ނަރުހުންގެ ސިއްހަތަށް އަދި ނަފްސާނީ ދުޅަހެޔޮކަމަށް މި ކުރެވޭ އިންވެސްޓަކީ އިޤްތިޞާދީ ގޮތުން ވެސް އޭގަ ވަރަށް ބައިވަރު ފައިދާތަކެއް މި ފެނިގެން ދާނެ ކަމެއްގެ ގޮތުގަ ސިފަ މި ކުރައްވަނީ. މިސާލަކަށް ދަންނަވަންޏާ މި އައިސީއެންގެ ރިޕޯޓްގަ، މިއަހަރުގެ ރިޕޯޓްގަ އެބޭފުޅުން ފާހަގަކުރައްވާފަ އެބަވޭ މި ހެލްތް ދާއިރާއަށް އިންވެސްޓް ކުރާ 1 ޑޮލަރަކީ އޭގެ މަންފާ 2 ޑޮލަރު ނޫނީ 4 ޑޮލަރާ ދޭތެރޭގަ އަދަދަކަށް މި ލިބިގެންދާ މި އިންވެސްޓްމަންޓެއް ގޮތަށް. ދެން ހަމަ މި މިސާލަކަށް އަދި މި ތިބޭފުޅުންނަށް މި އޭގެ އެކްސްޓެންޓް ދަންނަވާލަންޏާ މި ނަރުހުންނަށް ދޭންޖެހޭ ތަމްރީނާ އަދި ސިއްހީ ނަފްސާނީ ގޮތުން އަޅާލަންޖެހޭ އަޅާލުން، ދުޅަހެޔޮކަމަށް އަޅާލަންޖެހޭ އަޅާލުން، އެ ކަންތައްތަކަށް އިންވެސްޓް ކުރިވަރަކަށް މި މަސައްކަތަށް ލޯބި ކުރާ، މި މަސައްކަތުގަ ތިބެން ބޭނުންވާ މީހުން ހަރުލުމާ އަދި މިކަން ކުރަން ބޭނުންވާ އިތުރަށް އާ ކުދިން އެޓްރެކްޓް ކުރުން ވެސް މީގަ ހިމެނޭ އިނގޭތޯ. ދެން މިހާރު ދަންނަވަންޏާ މި ނަރުހަކު ވަޒީފާއިން ކެނޑިގެން އެއްވެސް މި ސަބަބަކާ ހުރެ ވަޑައިނުގެންފިކަމަށް ވަންޏާ، މި އެއަށް އެބަ ދޭ ގާތްގަނޑަކަށް 37,000 ޑޮލަރުގެ އަދަދަކަށް މި ހަރަދު އެބަ ދޭ އާ ނަރުހެއް ތަމްރީން ކުރުމާ، އެހެން ނަރުހަކު އެ ވަޒީފާއަށް އަނބުރާ ރެކްރޫޓް ކުރުމަށް އެބަ ދޭ އެހާވަރަށް ހަރަދު. އެހެންވެ މިވެސް އަސްލުގަ މީގެން ދައްކުވާދެނީ މީގަ ވަރަށް ބައިވަރު އިކޮނޮމިކަލް އިމްޕެކްޓްތަކެއް އެބަ ހުރިކަން. އިޤްތިޞާދަށް މީގަ އެބަ ހުރިކަން، މި ކުރާ މި އަސަރުތަކެއް އިނގޭތޯ؟ އާދެ. އަނެއް ނިޔާން ދެންމެ ފާހަގަކުރައްވައިފި ވަރަށް ބޮޑަށް ނަރުހުންނަށް ޞިއްޙީ، ނަރުހުންނަށް އަހައްމިއްޔަތުކަން ދިނުމުން ލިބޭނެ ފައިދާތަކެއް. އެހެންވީމަ ޝާމިލާ ވިދާޅުވެދެއްވަފާނެތޯ އަޅުމެންނަށް މަސައްކަތުގެ ދާއިރާގަ ހޮސްޕިޓަލްތަކުގަ އުޅުއްވާ ނަރުހުންނަށް ދިމާވާ އެންމެ ބޮޑު ޞިއްޙީ މައްސަލަތަކެއް ކޮބާތޯ؟ ފުރަތަމަ އަޅުގަނޑު ނަރުހުންގެ ދުވަހުގެ ތަހުނިޔާ ހުރިހާ ދިވެހި ނަރުހުންނަށާ ބޭރު ނަރުހުންނަށް ދަންނަވާލަން. ޞިއްޙީ ދާއިރާގަ ނަރުހުންނަކީ ބެކްބޯންއޭ ދެންނެވިޔަސް ގޯހަކަށް ނުވާނެ އިނގޭތޯ. ނަރުހުންނަކީ 24 ގަޑިއިރު ޕޭޝަންޓް ކައިރީގަ އުޅެމުންދާ ބައެއް. ދަ އެމެރިކަން އެސޯސިއޭޝަން އޮފް ނަރސިންގެ ވެސް ފާހަގަކުރެވިފައި އެބައި، ކޮންމެ ހަތަރު ނަރުހަކުން އެއް ނަރުހަކީ މަސައްކަތް ދާއިރާގަ ދިމާވާ ގެއްލުންތަކަށް ޝިކާރައެކޭ، ދިމާވާ ގެއްލުންތަކެއް ޝިކާރައެކޭ. އެ މަސައްކަތް ދާއިރާގަ އަޅުމެންނަށް ހަމަ ފުދޭވަރަކަށް ޖިސްމާނީ ގޮތުންނާ ނަފްސާނީ ގޮތުން އެބަހުރި ކަންތައްތަކެއް ދިމާވެފަ. މިސާލަކަށް ދަންނަވާނަމަ، މި ޖިސްމާނީ ކަންތައްތައް ތެރޭގަ ގިނައިރު ޕޭޝަންޓް ކައިރީ ކޮޅަށް ހުރުން ނޫނީ ސްޓާފުން މަދުވެގެން ގިނައިރެއް ކުރާ މަސައްކަތް ބުރަވެގެން އެ ގިނައިރު ކޮޅަށް ހުރުމުގެ ސަބަބުން މައިބަދަ ރިއްސުމާ، ބަރު ޕޭޝަންޓުން އުފުލާ، އެކަހަލަ ކަންތައްތައް ކުރާއިރުގައި ދިމާވާ އަނިޔާތަކާ، ދެން ތަނުގަ އެ ހުންނަ މެއިންޓެނަންސް ރަނގަޅަށް ނުކުރެވުމުގެ ސަބަބުން ފެންއެޅި ކައްސާލުމާ، މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ދިމާވެފަ އެބަހުރި. ޖިސްމާނީ ގޮތުން ވެސް، އަދި ވަޔަލަންސް އިނގޭތޯ. ވަރަށް ގިނަ ހަމަ ދިމާވާ ކަމެއް ހުރިހާ ހޮސްޕިޓަލެއްގެ ވެސް ވަޔަލަންސް. އެހެންވީމަ ވަޔަލަންސަށް ވެސް އެބަ ޖެހޭ އަޅުމެން ކޮންމެސް ކަހަލަ ކަމެއް ކުރަން. ޖިސްމާނީ ގޮތުން ދަންނަވާނަމަ، މި ޕޭޝަންޓުން ފަރާތުން، ރިލޭޓިވް ފަރާތުން ނޫނީ ހަމަ އެއްކޮށް މަސައްކަތް ކުރާ ބޭފުޅުންގެ ފަރާތުން ވެސް އެބަ ދިމާވޭ ބަސް ބުނުން، ބުލީ ކުރުން، މިކަހަލަ ކަންތައްތަކާ ހެދި ޖިސްމާނީ އަނިޔާތައް. ޕްލަސް ބާން އައުޓް ނޫނީ ސްޓާފް މަދުވުމުގެ ސަބަބުން ވެސް އެބަ ދިމާވޭ. 2020 ވަނަ އަހަރު WHO ނެރުނު ރިޕޯޓެއްގަ އެބައިން ހިއްސާކޮށްލާފަ، 6 މިލިއަން ނަރުހުން މުޅި ގްލޯބަލީ މަދު ކަމަށް. އެހެން ވެގެން މިހާރު ރަނގަޅު މި އިތުރަށް ސިއްހީ ދާއިރާ ފުޅާ ކުރުމަށް އެޓްލީސްޓް 30 މިލިއަން ނަރުހުން ބޭނުންވާ ކަމަށް ރަނގަޅަށް ގެންދޭ ކަމަށް ވަންޏާމު މީގެން ވެސް އެބަ އިނގޭ އަޅުމެންގެ ވޯކްފޯސް މަދުކަން. ނަރުހުން މަދުވާ ކަމަށް ވަންޏާމު އަނެއް އެ ބޭފުޅުންނަށް އަނެއް ޕްރެޝާ ވެސް މަތިވެގެން ދާނެ ދެއްތޯ؟ ދެން ވަރަށް ފާހަގަކުރެވޭ މިހާރު ނަރސިންނަށް ޖޮއިން ކުރަނީ ވަރަށް ޅަ ކުދިން. އެހެން އެ ކުދިންގެ ވެސް އެ ހުންނަ ކަންތައްތައް ފްރަސްޓްރޭޝަން ނޫނީ ސްޓްރެސް ކަހަލަ އެއްޗިއްސަށް މި ހައްލު ހޯދާ ދިނުމަށް ސައިކޯ ސޯޝަލް ތެރަޕީ ނޫނީ ފެމިލީ ސަޕޯޓް އެއްޗިހި ވަރަށް މުހިންމުވެގެން ދޭ. އަނެއް ވިދާޅު ދެއްވާފަ ވަރަށް ބައިވަރު ސިއްހީ މައްސަލަތަކެއް އެބަ އެބޭފުޅުންނަށް ކުރިމަތިވޭ ދެއްތޯ އެބޭފުޅުންގެ މަސައްކަތުގެ މާހައުލުގަ. ޒިމްނާ، އަނެއް ސިއްހީ ދާއިރާގެ މަސައްކަތްތެރިންގެ ދަރުމައަށް މަސައްކަތް ކުރައްވާ ބޭފުޅެއްގެ ހައިސިއްޔަތުން އަޅުމެންނަށް ވިދާޅު ދެއްވަފާނަންތޯ، އަނެއް ބޮޑު، ރާއްޖޭގެ ބޮޑު ޕޮޕިއުލޭޝަނެއް މި ސިއްހީ ދާއިރާގަ މި ވަނީ ނަރުހުން ދެއްތޯ؟ އެހެންވީމަ ވިދާޅު ދެއްވަފާނަންތޯ ކޮބާތޯ އެ ނަރުހުންނަށް މަސައްކަތުގެ މާހައުލުގަ ހުރި އެންމެ ބޮޑެތި ގޮންޖެހުންތަކެއް؟ ޝުކުރިއްޔާ އިނގޭތޯ. ދެން އަޅުގަނޑު ވެސް ހަމަ ނަރުހުންގެ ދުވަހުގެ ތަހުނިޔާ ހަމަ ދުރާ ގާތުން މި ޕެނަލް ޑިސްކަޝަން އަޑުއައްސަވާ ހުރިހާ ލޮބުވެތި ދިވެހި ނަރުހުންނަށާ ބިދޭސީ ނަރުހުންނަށް އަރިސް ކުރަން އިނގޭތޯ. ދެން ތިދެންނެވި ސުވާލުގެ ޖަވާބު އަޅުގަނޑު ދިޔުމުގެ ކުރިން އަނެއްކާވެސް މިއަދުގެ ނަރުހުންނަށް އަހައްމިޔަތުކަން ދިނުމުން އިޤްތިޞާދު ވަރުގަދަވޭ. މިއަށް އިތުރަށް އަޅުގަނޑު ބާރު ދިނުމުގެ ގޮތުން ދެތިން ބަހެއް ބުނެލާނަން އިނގޭތޯ. ހަގީގަތުގަ އަނެއް މި ޝިޢާރު ގުޅި ލާމެހިގެން ދަނީ ޔުނައިޓެޑް ނޭޝަންސްގެ އަލިފްދާލްގެ ދެމެހެއްޓެނިވި ތަރައްގީގެ އަމާޒުތަކަށް ނުވަތަ ލަނޑުދަނޑިތަކަށް. އަމާޒު ނަމްބަ، ގޯލް ނަމްބަ 8. ގޯލް ނަމްބަ 8ގެ ވަށައިގެން ހަމަ ވަރަށް މުހިއްމު ޝިޢާރެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަ މި ކުރަނީ. އެ ގޯލްގެ ނުވަތަ އެ އަމާޒުގެ މައިގަނޑު އަސާސަކީ އިޤްތިޞާދުތައް އެއީ ގިނަ ބައެއްގެ ބައިވެރިވުމާ އެކު ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަރުވާ ގެންދެވޭނީ ނުވަތަ ގިނަ ބަޔަކަށް އޭގެ މަންފާ ލިބެނެވި ގޮތަކަށް އެ ދުނިޔެއިން ސާކަށް އަނެއް މި ފަގީރުކަން ނައްތާލާ، އަދި ހަމައެއާއެއްކޮށް އަސާސީ ހިދުމަތްތައް ކަމުގަވާ ސިއްހީ ހިދުމަތާ، ތައުލީމާ، މި ހުރިހާ ކަމަކަށް އަނެއް މި ހުރިހާ ފަރާތްތަކަށް މި އެކްސެސް ވެވޭ ފަދަ ނިޒާމަކަށް މި އިޤްތިޞާދު ބައްޓަން މި ކުރެވޭނީ މަސައްކަތްތެރިންގެ މި އަބުރުވެރި ކަން ގެނެސްދީގެންނޭ. އޭގަ އެކަމުގެ ތެރޭގަ މި ހިމެނެނީ އެ ފާހަގަކުރެއްވި ފަދައިން، ރައްކާތެރި މަސައްކަތުގެ މާހައުލެއް ގާއިމް ކޮށްދިނުމާ، އަދި އަންހެނުންގެ ބައިވެރިވުން. މި ވޯކްފޯސްގަ ވަރަށް ގިނަ އަންހެނުން ދެއްތޯ؟ އެއީ ގޯލް ނަމްބަރ ފަހަކާ ވެސް ގުޅޭ އެބަ. ދެން ހަމަ އެއާއެއްކޮށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ތައުލީމާ، ތަމްރީނާ އަދި މަސައްކަތަށް އަންނަ ބަދަލުތަކާ އެއްވަރަށް އޭނަގެ ހުނަރުތައް ތަރައްގީ ކުރުން. އަޅުމެން އެކަ އިންޓަރނޭޝަނަލް ލޭބަ އޯގަނައިޒޭޝަންގެ ތެރޭގަ މިއަށް ކިޔަނީ އަޕްސްކިލިން، ރީސްކިލިން. އެ ހުނަރުތައް ތަރައްގީކޮށް، އެ އަންނަމުންދާ ބަދަލުތަކާ އެއްވަރަކަށް ހިފެހެއްޓުމާ، ދެން ދުނިޔޭގެ ހަމަ މުޅި ދުނިޔޭގެ އިގްތިސޯދުގެ ހަމަޖެހުން ހިފެހެއްޓުމަށްޓަކާ ހަމަ މަސައްކަތު އާބާދީއަށް ފޯކަސް ކުރުން ވަރަށް މުހިއްމުވޭ. އޭގެ މުހިއްމު އަދި ހާއްސަކޮށް ސިއްހީ ދާއިރާގެ ސިއްހީ މަސައްކަތްތެރިން އަދި ހާއްސަކޮށް ނަރުހުންނަކީ ސިއްހީ ދާއިރާގެ އެންމެ ބޮޑު އާބާދީ ކަމަށް ވީ ހިނދު އަދި ނަރުހުންނަކީ ކުރިންވެސް ޝާމިލާ ވެސް ފާހަގަ ކުރެއްވި ފަދައިން ބަލިމީހުންނާ ވަރަށް ގާތުން، ބަލިމީހުން އެކަންޏެއް ނޫން، ބަލިމީހުންގެ އެހީތެރިންނާ އާއިލާތަކާ އެއްކޮށް ވަރަށް މުހިއްމު ހިދުމަތްތަކެއް ފޯރުކޮށްދިނުމުގަ އެބޭފުޅުންގެ ވަރަށް ހައްސާސީ ދަނޑިވަޅުތަކުގަ ވަރަށް ގާތުން ހިދުމަތްދޭ ބޭފުޅުންތަކެއް. އެހެންމަ އެބޭފުޅުން ހަގީގަތު ވާގޮތަކީ ފުރިހަމަ ސިއްހަތެއްގަ ހުރި މީހަކަށް އިކޮނޮމީގަ ޕާޓިސިޕޭޓް ވެވޭނީ. އެއީ ކޮންމެ ދާއިރާއަކަށް އަދި ތައުލީމު ގެނެވޭނީ ވެސް. އަދި ނޫނިއްޔާމުން ގައުމަށް ފައިދާ ހުރި މަސައްކަތެއްގަ ބައިވެރި ވެވޭނީ ވެސް ފުރިހަމަ ސިއްހަތެއްގަ ހުރެގެން. އެހެން އެ ފުރިހަމަ ސިއްހަތު ޔަގީންކޮށް ކަށަވަރު ކޮށްދިނުމަށްޓަކާ ސިއްހީ ހިދުމަތްތެރިން މަސައްކަތް ކުރަނީ. އޭގެ އެންމެ ބޮޑު ބައެއް އަދާކުރާ އެއް ބަޔަކީ ބަލިމީހުންނާ ބަލިމީހުންގެ އެހީތެރިންނާ ވަރަށް ގާތުން ނަރުހުން. ދެން އަނެއް އޭގަ ބަލިމީހަކު ގިނަ ދުވަހު ހޮސްޕިޓަލްގަ އޮންނަން ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ބަލިމީހާޔަށް އެކަންޏެއް ނޫން ވަޒީފާއެއް ނުދެވެނީ. ބަލިމީހާގެ އެހީތެރިޔަށް ވެސް ވަޒީފާއެއް ނުދެވޭ. އެހެންމަ އެ އަންނަ މިސާލަކަށް ނުކުޅެދުންތެރިކަމާ، ނުވަތަ ދާއިމީ ބަލިމަޑުކަމާ، މި ހުރިހާ ކަމާއެކު އެބަ އިކޮނޮމީ ކޮންޓްރެކްޓް ވޭ ނޫނީ ސްލޯ ޑައުން ވޭ. އެހެންމަ އެއީ އަސްލުގަ މުޅި ޖުމްލަ އެއްކޮށް ކީއްވެގެން ކަން ސިއްހީ މަސައްކަތްތެރިންނަށް ނަރުހުންނަށް ހާއްސަ ސަމާލުކަމެއް އަޅުގަނޑުމެން ދޭން ޖެހޭނެ އިނގޭތޯ؟ ދެން ތި ފާހަގަ އަޅުގަނޑަށް ތި ކުރެއްވި ސުވާލުގަ އިނގޭތޯ؟ ހަމަ އަނެއް ކޮންމެ މަސައްކަތަކީ ވެސް ހަމަ އޭގެ ޒާތުގަ ވަރަށް ގިނަ އަނެއް ހިރާސްތަކާ ނޫނީ ނުރައްކާތައް އެކުލެވިގެންވާ މަސައްކަތެއް. އެހެން ނަމަވެސް ސިއްހީ ހިދުމަތްތެރިންނަށް ވަކިން ހާއްސަކޮށް ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާއާ އިންޓަރނޭޝަނަލް ލޭބަ އޯގަނައިޒޭޝަން އަދި އަނެއް ޔޫއެސްގެ ސެންޓަ ފޯ ޑިޒީޒް ކޮންޓްރޯލްގެ ރިޕޯޓްތަކުން ފާހަގަކޮށް ބަޔާންކޮށްފަ ހުރި ވަކި ހާއްސަ ކޮށް ހުރި މި ނުރައްކާތަކެއް އެބަ ހުރި ނުވަތަ އަޅުމެން މި ކިޔާ ސިއްހީ ގޮތުން ރައްކާތެރި ނޫން ކަންކަން އެބަ ހުރި. އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ކަމަށް ހައެއްކަ ކަން މި ފާހަގަ މި ވަނީ. އޭގެ ތެރޭގަ އެއްކަމަކަށް ބަޔޮލޮޖިކަލް ހެޒަޑްސް އަޅުމެން މި ކިޔާ އިންފެކްޝަންއަށް އަސްލުގަ ނަރުހުން ހުށައެޅުމުގެ ފުރުސަތު އެބަ އޮވޭ. ހާއްސަކޮށް އަނެއް މި އަޅުމެން އެންމެނަސް އިނގޭ ހުރިހާ ފަރާތްތަކަށް ވެސް އެނގި ވަޑައިގަންނަވާނެ ހަމަ ޕާސަނަލް ޕްރޮޓެކްޓިވް އިކުއިޕްމަންޓްސްއާ ނުވަތަ ސަލާމަތާ ރައްކާތެރިކަމުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅައިގެން ކަމަށް މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެން ނަމަވެސް ބުރަކޮށް މަސައްކަތް ކުރަން ޖެހުން ނޫނިއްޔާމުން އެއް ލޮކޭޝަނުން އެއްތަނުން އަނެއްތަނަށް މިހެން ބަދަލުވާން ޖެހުން، މިދާ ދިޔުންތަކުގަ މިކަންކަން އެންމެ އެކަށީގެންވާ ގޮތަށް ނެތުމުގެ ސަބަބުން ނުވަތަ އެކަންކަމަށް ކޮމްޕްލައި ނުވުމުގެ ސަބަބުން ވެސް އިންފެކްޝަންސްތައް އެބަ ދިމާވޭ. ދެން އެއާ އެއްކޮށް ސިއްހީ ހިދުމަތްތައް މިއައި ބަދަލާ އެއްކޮށް އަނެއް ވަރަށް ޒަމާނީ ހިދުމަތްތަކެއް އަދި އެކި އެކި ބަލިތަކާ އެއްކޮށް އެބަ ތައާރަފް ކުރެވިއްޖެ، ރާއްޖެ ވެސް ތައާރަފް ކުރެވިއްޖެ. އެއްކޮށް ސިއްހީ ހިދުމަތްތެރިން އެބަ ހުށައެޅޭ ތަފާތު އެކި ބާވަތްތަކުގެ ކެމިކަލްސްތަކަށް. އެހެންމަ އޭގެ ތެރޭގަ ހަމަ ކެންސަރ ޕޭޝަންޓުންނަށް މި ޓްރީޓްމަންޓެއް ގޮތުގަ ބޭނުން މިކުރާ ސައިޓޮޓޮކްސިކް ކެމިކަލްސް ނުވަތަ ޑްރަގްސް ދެއްތޯ، އޭގެ ސަބަބުން ވެސް ތަފާތު އެކި އެކި ކަންކަން ކުރިމަތި ވޭ ސިއްހީ ގޮތުން. އަޅުމެންނަށް ބައެއްފަހަރު މިކަންކަމަކީ މި މިވަގުތުން ފެންނަން ހުންނަ ކަންކަން ނޫންވީމާ، އެއީ ދިގު މުއްދަތެއްގަ އެމީހަކު އެކަމަކަށް ހުށައެޅުމުން ފެންނާނެ އަލާމަތްތައް ނުވަތަ ތަހައްމަލް ކުރަންޖެހޭ ކަމަކަށް ވާތީވެ، ގިނަ ފަހަރު އެކަންކަމަކީ މާ މުހިއްމު ކަމެއް ގޮތުގަ ނުދެކެވެނީ. އެއީ ވަގުތުން އަޅުމެންނަކަށް ނުއެއް ފެނޭ ކަނޑައިން ގޮއްސަ ލޭ އަންނަ ތަނެއް ނޫނީ، މީހަކަށް ވިސިބަލްއެއް ނޫނޭ ނުއެއް ފެނެޔޭ. އެހެންވީމަ އެކަންކަމަކީ މުހިއްމު ކަމެއް ގޮތުގަ ނުއެއް ފެނޭ. އިނގޭތަ؟ ދެން ޝާމި ފާހަގަކުރެއްވި ފަދައިން ފިޒިކަލް ހެޒަޑް، މަސްކިއުލަރ ސްކެލެޓަލް އިންޖަރީސްގެ ޝިކާރައަކަށް ހަމަ ވަރަށް ގިނަ ފަހަރު ނަރުހުން އެބަވޭ. ދެން ވަރަށް ގިނަ ދިރާސާތަކުގަ ދުނިޔޭގެ ތަރައްގީވެފަ ހުރި ގައުމުތަކުގަ، ދުނިޔޭގެ ތަރައްގީވެފަ ހުރި ގައުމުތަކަކީ ހަގީގަތުގަ ސަލާމަތާ ރައްކާތެރި ކަމުގެ ގޮތުން ވަރަށް ރަނގަޅު ފިޔަވަޅުތަކެއް އެޅިފަ ހުރި ގައުމުތަކެއް. އެ ގައުމުތަކަކީ މިކަންކަން މޮނިޓާ ކުރެވޭ ގައުމުތައް. އެހެން ނަމަވެސް، އެ ގައުމުތަކުގެ ދިރާސާތަކުން ވެސް އެބަ ދައްކައޭ، އެ ގައުމުތަކުގެ މަސައްކަތް ކުރާ ނަރުހުންގެ ވެސް ގާތްގަނޑަކަށް 72% ނަރުހުން އެބަ ތަހައްމަލް ކުރެޔޭ ކޮންމެސް ވަރެއްގެ މަސްކިއުލަރ ސްކެލެޓަލް އިންޖަރީއެއް ނުވަތަ ހާނިއްކައެއް ނުވަތަ އުނަގަނޑު މަސްގަނޑު ފަދަ ތަންތަނުގަ ރިއްސުން. ދެން ހަމަ ޝާމި ފާހަގަކުރެއްވި ފަދައިން ހަމަ ވަރަށް ބައިވަރު، ވަރަށް ބުރަކޮށް، ވަރަށް ގިނަ ވަގުތު މިހެން މަސައްކަތް ކުރަން ކުރުމުގެ ތެރެއިން ދޭދޭ މަސައްކަތްތެރިންގެ މެދުގަ އުފެދިގެން އަންނަ ކޮންފްލިކްޓްތަކާ މި ހުރިހާ ކަމަކާ ދެން ގިނަ ވަގުތު ބުރަކޮށް މަސައްކަތް ކުރަން ޖެހުނީމަ އަންނަ ސައިކޯ ސޯޝަލް މައްސަލަތަކާ ދެން ހަމަ އެ ފާހަގަކުރެއްވި ފަދައިން ވަޔަލެންސް އެންޑް ހެރެސްމަންޓްގެ ޝިކާރައަކަށް ވަރަށް ގިނަ ފަހަރު ސިއްހީ މަސައްކަތްތެރިން ނުވަތަ ނަރުހުން ވޭ އިނގޭތޯ. އާދެ. އެހެންވީމަ ޒިމްނާ އެކަމު ވަރަށް ސަބަބުން ވަރަށް ބައިވަރު މައްސަލަތަކެއް ދެއްތޯ؟ އާދެ. އާދެ، ޒިމްނާ ވަރަށް ވަށާޖެހޭ ކަހަލަ ގޮތަކަށް ވިދާޅު ދެއްވައިފި އަޅުމެން ނަރުހުންނަށް ކުރިމަތިވެދާނެ، ނޫނީ ކުރިމަތި ވަމުންދާ ކަންތައްތައް. މިފަދަ ދުވަހެއް އަޅުމެން ފާހަގަކުރަމުން ދާއިރު އަޅުގަނޑަށް ހީވަނީ އަޅުމެން ހަނދާން ނައްތާލައިގެން ނުވާނެ ކަންނޭނގެ އަޅުގަނޑުމެންގެ ނަރުސްކަން ކިޔަވަމުންދާ ކުދިން ވެސް ދެއްތޯ؟ ނަރުސްކަން ކިޔަވަމުންދާ ކުދިންނަކީ ވެސް މި ވަގުތު ރަޖިސްޓަރޑް ނަރސެއްގެ ގޮތުގަ މަސައްކަތް ނުކުރި ކަމުގަ ވިޔަސް އެކުދިންގެ ތަމްރީނުތަކުގަ ވަރަށް ގިނަ ފަހަރު ގިނަ ވަގުތުތަކެއް ހޮސްޕިޓަލްގަ ހޭދަކުރަމުންދާ ބައެއް ދެއްތޯ؟ އެހެންވީމަ، އަނެއް އާސިޔާ ކިޔަވާދިނުމުގެ ތެރޭގަ މިހާ ގިނަ ދުވަހު މަސައްކަތް ކުރައްވަމުން ގެންދަވާއިރުގަ ވިދާޅުދެއްވަފާނަންތޯ، މަސައްކަތުގެ ދާއިރާއަށް ދަރިވަރުން ނަރުހެއްގެ ގޮތުގަ ނިކުންނަ އިރުގަ އެ ކުދިންގެ ކިބާގަ އަމިއްލަ ނަފްސު ބެލެހެއްޓުމަށް ހުންނަން ޖެހޭ ގާބިލްކަން އެބަ ކަށަވަރު ކުރެވެނީ ކިހިނެއްތޯއޭ ކިޔަވާދިނުމުގެ ތެރޭގަ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑަށް ވެސް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. ދެން ހަމަ އަޅުގަނޑު ވެސް އެހެން ބޭފުޅުންނާ އެއްފަދައިން ބައިނަލްއަގްވާމީ ނަރުހުންގެ ދުވަހުގެ ތަހުނިޔާ ހުރިހާ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކުގަ މަސައްކަތް ކުރައްވާ ނަރުހުންނަށާ، ނަރުސްކަމުގެ އަނެއް ތަމްރީންގަ އުޅުއްވާ ލެކްޗަރަރިން އަދި ނަރުސްކަން ކިޔަވާ ދަރިވަރުންނަށް އަނެއް އަރިސް ކުރަން އިނގޭތޯ. ދެން ތި ވިދާޅުވީ ހަމަ ވަރަށް މުހިއްމު ސުވާލެއް. އެއީ ނަރުސްކަމުގެ ތެރެއަށް މި ވަދެވެނީ ޓްރޭނިންގގެ ތެރެއިން. ދެން އަޅުގަނޑުމެންގެ މިހާރު ރެޖިސްޓަރޑް ނަރސްއަކަށް ވާން މި ޓްރޭނިން ގާތްގަނޑަކަށް 3 އަހަރު މި ހޭދަ ކުރަނީ. މި 3 އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި އަމަލީ ތަޖުރިބާގެ ތެރެއަށް މި ޓްރޭން ކުރެވެމުން ގެންދަނީ. ހަމައެކަނި ކްލާސްރޫމްގަ ނުވަތަ ލެކްޗަރ ހޯލެއްގަ ބައިތިއްބައިގެނެއް ނޫން މި ކިޔަވައިދެނީކީ. ހަމަ އެކުދިން ފުރަތަމަ އަހަރުއްސުރެ މި ތަމްރީން ކުރެވެނީ އަމަލީ ތަޖުރިބާ އެއާ އެއްކޮށް. އެގޮތުން ފުރަތަމަ އަހަރުގަ ހަމަ ނަރސިން އާޓް ލެބްގަ މި ދަސްކޮށްދެވެނީ އެކުދިންނަށް މި ބަލިމީހަކަށް ފަރުވާ ދިނުން. ހަމަ އެ ދަސްކޮށްދޭއިރު ތި ވިދާޅުވި ކަހަލަ ކުއްޖަކު މި ނިކުންނަން މި ކްލިނިކަލްއަށް ދާން ވާއިރަށް އެ ސައިކޮލޮޖިކަލީ ރެޑީ ވާނެ މި ކަންތައްތަކެއް މި ދަސްކޮށްދެނީ. ދެން 3 އަހަރު އެހެން ނޫނީ 4 އަހަރު މިސާލަކަށް ބެޗެލާސް ޑިގްރީއެއްގެ ގާތްގަނޑަކަށް މި 40% އެހެން 45% މި އެކުއްޖެއްގެ ތަމްރީންގަ މި ހޭދަ ކުރަނީ ކްލިނިކަލް ސެޓިންގެއްގަ އެހެން ނޫނީ އަމަލީ ތަޖުރިބާ ހޯދުމަށް ހޮސްޕިޓަލްގަ އެހެން އެގޮތަށް އެހެން ހޭދަ ކުރާއިރު ހަމަ މި ޕޭޝަންޓަކާ މި ނުވަތަ ބަލިމީހަކާ މި ހިދްމަތް ދެނީ. އެހެންވީމަ މި ނިމޭއިރުވެސް މި ކިޔެވުމުގަ އަމަލީ ތަޖުރިބާއިން އެބަ ދަސްކޮށްދެވޭ. ދެން މިހެން ދެންނެވިޔަސް މި ކުރިން ވެސް ޝާމިލާ ފާހަގަކޮށްލި ގޮތަށް ނަރުސްކަމުގެ ދާއިރާ މި ވަންނަނީ ވަރަށް ޅަ އުމުރުގަ، 18، 19 އަހަރުގަ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ހަމަ ކިޔަވައިދިނުމުގެ ތެރޭގަ މި ނަރުސްކަން ކިޔަވާ މި ކުދިންނަށް މި ދިމާވާ ކަންތައްތަކަށް ކިހިނެއްތޯ އަނެއް މި އެޑްރެސް ކުރެވޭނެ ނުވަތަ ހައްލު ކުރެވޭނެ. ދެން ވަރަށް ގިނަ ދިރާސާތަކަށް އެބަހުރި ހަމަ ދުނިޔޭގެ ލެވެލްގަ މި އަނެއް ކްލިނިކަލް އެކްސްޕީރިއެންސްގެ ގޮތުގަ ކޮބާތޯ ކުދިން މި އެކްސްޕީރިއެންސް ނުވަތަ މި އަނެއް އެމީހުންނަށް އެކްސްޕީރިއެންސް ކުރެވޭ ކަންތައްތަކަކީ، އޭގެ ތެރޭގަ ސައިކޮލޮޖިކަލީ އެ އަންނަ މި އެކްސްޕީރިއެންސްތައް އެބަ ހިމެނޭ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ހަމަ ރާއްޖޭގަސް މިހާރު ދެ ދިރާސާ އެއްކޮށްފަ، އެ ހަމަ ދިރާސާއިން ދައްކަނީ ހަމަ ކްލިނިކަލަށް ނިކުންނަ ކުދިންގެ އެބަހުއްޓޭ ގޮންޖެހުންތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެން ކިޔެވުމުގެ އެ ތެރޭގަ އެ މި ކަންތައްތައް ދަސްކޮށްދެމުން ގޮސް މި އަނެއް ހަމަ ފައިނަލީ ކުއްޖަކު ގްރެޖުއޭޓް ވާއިރު ހުންނާނީ އަނެއް އަލަށް މި ނަރުސްކަމުގެ ދާއިރާ ނިކުންނަ ކުއްޖަކަށް އެކަލަ ކުރިމަތިލެވޭ ވަރަށް. ދެން އަނެއް އެކުދިންނަށް އަމިއްލައަށް ތަހައްމަލް ނުކުރެދާނެ މީއޭ މީއޭ. އެކަމަކު އެ ޓްރޭނިންގެ ތެރޭގަ އަޅުގަނޑުމެން އެ ރެޑީ ކުރަމުން މި ނެރެނީ. ޝުކުރިއްޔާ. ތަސްލީމާ، އަނެއް އަޅުގަނޑު އަނެއް ތަސްލީމާ ދަންނަވާލާ ހިތްވާ ސުވާލަކީ، އަޅުމެންގެ ތެރޭގަ އަނެއް މި ވާހަކަ ދެކެވުނުއިރުގަ ވަރަށް ބޮޑަށް ވާހަކަ ދެކެވިގެން ހިނގައްޖެ ނަރުހުންނަށް އަހައްމިޔަތުކަން ދިނުމުގެ މުހިއްމުކަން. ދެތޯ އަޅުން އަނެއް އަހާލަން ބޭނުންވަނީ ނަރުހުންނަށް އަހައްމިޔަތުކަން ދިނުމުން އިޤްތިޞާދަށް ކުރާނެ ހެޔޮ ބަދަލަކީ ކޮބައިތޯއޭ؟ ޝުކުރިއްޔާ. އަޅުން ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ހަމަ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ، ދުނިޔޭގެ ކަންކޮޅުތަކުގަ މަސައްކަތް ކުރާ ނަރުހުންނަށް އަދި ސްޓޫޑެންޓުންނަށް ދުވަހުގެ ތަހުނިޔާ އަދި ހަމަ އެއާއެކު ނަރުހުންގެ އާއިލާތަކަށް އަޅުން މި ދުވަހުގެ ތަހުނިޔާ ދަންނަވަން ބޭނުން. އެއީ އެބޭފުޅުންގެ ވަރަށް ބޮޑު ހިއްސާއެއް އެބަވޭ ނަރުހުން މަސައްކަތަށް ނިކުމެ އެ ރަނގަޅަށް މަސައްކަތް ކުރުމުގަ. މި ނަރުހުންގެ ދުޅަހެޔޮކަން އަޅުން ދަންނަވާނީ މުޅި ސިއްހީ ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް ބަލާލާއިރުގަ ނޫނީ ސިއްހީ ހިދުމަތުގެ ރައްކާތެރިކަމަށް ބަލާލާއިރުގަ ސިއްހީ ހިދުމަތްތެރިންގެ ދުޅަހެޔޮކަން އެއީ މައިގަނޑު އެއް އަސާސް. އިނގޭތޯ؟ އެހެންވީމަ މިހާރު އަސްލު ސިއްހީ ހިދުމަތުގެ ވާހަކަ ދެކެވިގެންދާއިރު އެންމެ ބޮޑަށް ދެކެވޭ އެއް ވާހަކައެއްގެ ނޫނިޔާ އަޅުމެންގެ މައިގަނޑު އެއް އަސާސަކީ ތަނބަކީ އަޅުން ދަންނަވާނީ ސިއްހީ ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމާ ސިއްހީ ހިދުމަތަކީ ރައްކާތެރި ހިދުމަތެއް ގޮތުގަ ހެދުން. އެހެންވީމަ މިގޮތަށް ބަލާފަ އެ ސިއްހީ ހިދުމަތެއްގެ ރައްކާތެރިކަން މި ލިބެނީ ސިއްހީ ހިދުމަތް ދޭ ފަރާތްތައް ދުޅަހެޔޮ ސިއްހަތެއްގަ ތިބެގެން. ދެން ސިއްހީ ހިދުމަތުގެ ރައްކާތެރިކަމުގެ ވާހަކަ މި ދައްކަނީ ރައްކާތެރި ނޫން ސިއްހީ ހިދުމަތަކުން އަސްލުގަ އިކޮނޮމީއަށް ނޫނިއްޔާ އިޤްތިޞާދަށް ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބޭ. 1 ރުފިޔާ ދާންވީ ތާކަށް 100 ރުފިޔާ އެބަދޭ. އެހެންވީމަ އެއީ. ދެން ބަލާލާނީ ސިއްހީ ހިދުމަތްތެރިންގެ ތެރޭގަ އެންމެ ގިނަ އެއްބަޔަކީ ނަރުހުން. ނަރުހުންނަކީ 24 ގަޑިއިރު ބަލިމީހާޔާ އެއްކޮށް މަސައްކަތް ކުރާ ބައެއް، ބަލިމީހާ ކައިރީގަ މަސައްކަތް ކުރާ ބައެއް. އެހެން ހުރިހާ ޕްރޮފެޝަނަލް ތަކުގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް އެކަލަ ބަލިމީހާ ދުރުގަ ނޫނިއްޔާ ކޮންމެސް ވަރެއްގެ އެކަ ދުރުން މަސައްކަތް ކުރުމުގެ ފުރުސަތެއް އެ ލިބޭ ކުޑަ ނަމަވެސް، އެކަމް ނަރުހުން މި މަސައްކަތް ކުރަނީ ބަލިމީހާ ގާތުގަ. އެހެންވީމަ މަސައްކަތް ކުރާ އިރުގަ އެމީހުންގެ ދުޅަހެޔޮކަން ވަރަށް މުހިއްމުވޭ ސިއްހީ ހިދުމަތުގެ ރައްކާތެރިކަމަށް، ސިއްހީ ހިދުމަތުގެ ފެންވަރަށް. ރަނގަޅު ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރި މީހެއް ވެއްޖެ ކަމަށް ވަންޏާ އޭނަ އެ އަނެއް ގެންނަނީ ވަރަށް ޕޮޒިޓިވް މާހައުލެއް އޭގެ ތެރެއަށް. އެގޮތުން ބަލިމީހުންނާ ވާހަކަ ދެއްކުމުގަ އެމީހުން އެ ގެންގުޅޭ ގޮތާ، ޓީމް މެމްބަރސްއާ މުއާމަލާތު ކުރުމުގަ އެ ގެންގުޅޭ ކަންތައްތަކާ އެމީހުން އެ ރަނގަޅު ސިއްހަތެއްގަ ނޫނީ ދުޅަހެޔޮ ކަމެއްގަ ހުރެގެން ސިއްހީ ހިދުމަތަށް ދިޔައިމަ އެމީހުން ހަދަމުން މިހެދޭ މިސްޓޭކްތައް ނޫނިއްޔާ ދިމާވާ މައްސަލަތައް ހަމަ މަދުވެގެން ދޭ. އެހެންވީމަ އަޅުމެން މިހާރު މި އަނެއް މި ޓާގެޓް ކުރާ އެއްކަމަކީ އެވޮއިޑް ކުރެވޭ ހުރިހާ މިސްޓޭކެއް ޒީރޯ ކުރުން. އެ ހަމަ ނައްތާލުން އެއްގޮތަކަށް. އެ މި ނައްތާލާ ކަމަށް ވަންޏާ ނަރުހުން މިކުރާ މަސައްކަތުގަ ނަރުހުންނަކީ ދުޅަހެޔޮ ބައެއްގެ ގޮތުގަ ތިބެންޖެހޭ. އޭގެ އިތުރަށް ހަމަ އަޅުން ދަންނަވާލަން ބޭނުންވޭ މިހާރު ނަރުހުންގެ މި ޖިސްމާނީ އެކި އެކި ވާހަކަ ދެއްކި، ޖިސްމާނީ ގޮތުން އެމީހުންނަށް ދިމާވާ ކަންތައްތަކުގެ ވާހަކަ ދެއްކި. އެކަމް އެމީހުންނަށް ނަފްސާނީ ގޮތުން ރައްކާތެރިކަމެއް އެބަ ލިބެންޖެހޭ. މާހައުލުގަ އެމީހުންނަށް ވާހަކަ ދެއްކުމުގެ ފުރުސަތު އެބަ ލިބެންޖެހޭ. އެމީހުންނަށް ދިމާވަނީ ކޮންކަހަލަ ކަންތައްތަކެއްގެ ވާހަކަ ވެސް އެބަ ދައްކަންޖެހޭ. އޭގެ އިތުރަށް އަޅުން ބަލާލައިފި ކަމަށް ވަންޏާ ނިޔާން ވިދާޅުވެއްޖެ ދާ ހަރަދު މީހަކު އަނެއް ކުއްޖަކު ބަދަލު ކުރަން. އެކަމަކު އާ ސްޓާފަކު މަސައްކަތުގެ މާހައުލަށް ނެރުނީމަ އޭނަގެ ޕްރޮޑަކްޓިވިޓީ ނޫނީ އެ ތަނުގެ ޕްރޮޑަކްޓިވިޓީ ދަށްވެގެން އެބަދޭ 45% 88%. އެގޮތުން ވެސް އަސްލު އޭގެން ވެސް މި އަސަރު މި ކުރަނީ ހިދުމަތުގެ ފެންވަރަށް ނޫނީ ހިދުމަތުގެ ރައްކާތެރިކަމަށް. އެހެންވީމަ އެކަހަލަ ބައިވަރު އަނެއް މި މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ ހޮސްޕިޓަލްގެ ބާއްވައިގެން ބަލާ މީހަކަށް އެ ރަނގަޅަށް ކެއާ ނުދެވިއްޖެ ކަމަށް ވަންޏާ އިންފެކްޝަން ޖެހުމުގެ ފުރުސަތު އެބަ ބޮޑުވޭ. އިންފެކްޝަނެއް ޖެހިއްޖެ ކަމަށް ވަންޏާ އެޑްމިޓްކޮށްގެން ބާއްވަން ޖެހޭ ދުވަސް އިތުރުވެގެން އެބަދޭ. އެ ގޮތުން ވެސް އަޅުން ދަންނަވާނީ އަނެއް މި އިޤްތިޞާދީ ގޮތުން އަންނަ މި ހީނަރުކަމެކޭ އެއީ، މުޅި މުޖްތަމަޢުއަށްވެސް ލިބޭ ހީނަރުކަމެކޭ. ދެން އަނެއްކާ ދައުލަތުން މި ސިއްހީ ހިދުމަތަށް މި ހޭދަކުރާ ހޭދަ ކުރުން އިތުރުވެގެން އެބަ ދޭ ސިއްހީ ހިދުމަތުގެ ރައްކާތެރިކަން ކަށަވަރު ނުކުރެވިއްޖެ. އެހެންވީމަ ވަރަށް ބޮޑަށް ލާމެހި ގުޅިފައި އިން ކަމެއް އެއީ ނަރުހުންގެ ދުޅަހެޔޮކަން ނޫނީ ސިއްހީ ހިދުމަތްތެރިންގެ، އަޅު ބްރޯޑްކޮށް ދަންނަވާ ކަމަށް ވަންޏާ ސިއްހީ ހިދުމަތްތެރިންގެ ދުޅަހެޔޮކަން އަސްލުގަ ޔަގީން ކުރުވުން. މެނޭޖްމަންޓްތަކަށްވެސް އަދި އަނެއް މި މުޅި އަނެއް ދައުލަތުން ކުރާ ކަމެއްގެ ގޮތުގަ ނަމަވެސް ވަރަށް މުހިއްމު އެ ދުޅަހެޔޮކަން އަނެއް މި ކަށަވަރު ކުރުން. މި ބර්ންއައުޓްގެ ވާހަކަ މިތާނގަ ދެކެވިއްޖެ. ރިސަރޗްތަކުން އެބަ ދައްކާ 50% ނަރުހުންނަކީ އެ ވަޒީފާގެ ވަރުބަލިކަން ތިބި ބައެކޭ. ވަޒީފާގެ ވަރުބަލިކަމާ އެއްކޮށް މީހުންނާ މުއާމަލާތު ކުރެވިގެން ދާއިރު ބަލިމީހާ ހިތްހަމަ ނުޖެހޭ. ވަރަށް ގިނަ ފަހަރަށް އަޅުމެންނަށް ދެކެވޭ ވާހަކައެއް ބަލިމީހުން ހިތްހަމަ ނުޖެހުން ނޫނީ ކަމެއް ދިމާވުން. އެކަމް އެ ކަމެއް ދިމާވީމަ ގިނަ ފަހަރަށް އެ ދިމާވި ކަމުގެ ވާހަކަ ދެކެވެނީ. އެކަމް އެކަން އެ ދިމާވީ ކީއްވެގެންތޯ؟ އެ އަޅުމެންނަށް ބެލިގެން ނުދޭ. އެ ހިސާބަށް ބެލިގެން ދާނަމަ އިނގޭނެ އަސްލުގަ މީގެ ތެރޭގަ ރަނގަޅުކުރަންޖެހޭ ކަންތައް ތެރެއިން އެއް ކަމެއްކަން މި ދުޅަހެޔޮކަން ރަނގަޅުކުރުން. އަނެއް ވަރަށް ބޮޑަށް ފާހަގަކުރައްވައިފި ސިއްހީ ހިދުމަތްތެރިންގެ ދުޅަހެޔޮކަމާ. ދެއްތޯ؟ އަޅުމެން ދުޅަހެޔޮކަމުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ހިތަށް އަރަނީ އެ މަސައްކަތްތެރި މަސައްކަތް ކުރައްވާ މާހައުލް ވެސް ވަރަށް ބޮޑަށް އެ ބޭފުޅުންގެ ދުޅަހެޔޮކަމަށް އަސަރު ކުރާނެ ކަމަށް، ހެޔޮ ގޮތުގަ ވެސް ނޫނިޔާމު ނުރަނގަޅު ގޮތުގަ ވެސް އަސަރުތަކެއް ކުރާނެ ކަމަށް އަޅުމެން މި ދެކެނީ. އެހެންވީމަ އަނެއް ޒިމްނާއިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ނަރުހުންނާ އަދި އެހެނިހެން ވެސް ސިއްހީ ދާއިރާގެ ހިދުމަތްތެރިން މަސައްކަތް ކުރައްވާ ތަންތަނުގަ މަސައްކަތުގެ މާހައުލުގަ ފުރިހަމަވެފަ ހުންނަންވާނީ ކޮން ކަހަލަ ކަންތައްތަކެއްތޯއޭ؟ ޝުކުރިއްޔާ. އަސްލު މަސައްކަތުގެ މާހައުލަކީ ރައްކާތެރި އަދި ދުޅަހެޔޮ ތަނެއް ގޮތުގަ ހެދުމަށްޓަކާ، މަސައްކަތުގެ މާހައުލުގެ ސިއްހީ ރައްކާތެރިކަމާ ސަލާމަތާ ގުޅުން ހުރި ގަވާއިދުތައް ތަންފީޒު ކުރުން ވަރަށް މުހިއްމު. ދެން ދިވެހި ރާއްޖޭގަ މި ވަގުތު އަޅުމެން 2026 ވަނަ އަހަރު ރައީސުލްޖުމްހޫރިއްޔާ ތަސްދީޤު ކުރައްވާފައި މަސައްކަތު މާހައުލުގެ ސިއްހީ ރައްކާތެރިކަމާ ސަލާމަތާ ގުޅުން ހުރި ގާނޫނެއް އެބައޮތް. އެ ގާނޫނުގެ ދަށުން 2025 ވަނަ އަހަރުގެ ޖެނުއަރީ 1 ވަނަ ދުވަހުން ފަށައިގެން މަސައްކަތުގެ ވަޒީފާ ދޭ ހުރިހާ ތަނެއްގަ އެ ގާނޫނު ތަންފީޒު ކޮށް ނުވަތަ އަމަލު ކުރަން ފަށަން ޖެހޭ. އިނގޭތޯ؟ އެހެން ނަމަވެސް އަދި އެ ގާނޫނުގެ ދަށުން އަންނަން ޖެހޭ ސެކްޓޯރަލް ނުވަތަ ވަކިވަކި ދާއިރާތަކާ ގުޅުން ހުރި ގަވާއިދުތައް އެކުލަވާލާ ނުވަތަ އެ ޝާއިޢު ކޮށެއް ނުއެއް ނިމޭ. އެހެންނަމަވެސް އަޅުން ގަބޫލު ކުރާ ހިތް އޮތީ މިހާރުވެސް އިދާރާތަކުން ނުވަތަ ސިއްހީ ހިދުމަތްދޭ އިދާރާތަކުން މި ގާނޫނު ތަންފީޒު ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިދާނެ ކަމަށް. އިނގޭތޯ؟ އެއީ ދުނިޔޭގަ އެބަ ހުރި ހަމަ ސްޓޭންޑަޑްސްތަކެއް އެކުލަވާލެވިފަ ހަމަ ސިއްހީ ދާއިރާއަށްވެސް ހާއްސަ ސްޓޭންޑަޑްސްތައް. އެއީ ހަމަ ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާ، އިންޓަރނޭޝަނަލް ލޭބަ އޯގަނައިޒޭޝަންގެ ހަމަ ސިއްހީ ދާއިރާއަށް ހާއްސަ ނުވަތަ ސިއްހީ ދާއިރާ ގުޅުން ހުރި ހެޒަޑްސްތަކާ ގުޅުން ހުރި ރެގިއުލޭޝަންސްތައް އެބަހުރި. އެހެންމަ އިންސްޓިޓިއުޝަންސްތަކަށް މިވަގުތަށް ކުރެވިދާނެ ކަމެއް ހަމަ މިފަދަ ގަވާއިދުތައް އެއީ، ކީކޭ ދަންނަވާނީ އެކަހަލަ، ގަވާއިދުތަކަށް ބަލައިގެން އިންސްޓިޓިއުޝަންތަކުގެ ގަވާއިދުތައް އެކުލަވާލުމުގެ މަސައްކަތްތައް ކުރުން. އިނގޭތޯ؟ އެކަން ކުރުމުގަ އަޅުމެންނަށް ފުރަތަމަ އެ ހުރި ހެޒަޑްސްއަކީ ކޮބައިތޯ އައިޑެންޓިފައި ކޮށްފަ އެކަންކަމަށް އެކަށީގެންވާ ފިޔަވަޅުތައް އަޅަން ފެށުން. އިނގޭތޯ؟ ދެން އަޅުން އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ ވެސް އަސްލު ސިއްހީ ހިދުމަތްދޭ ތަންތަނުގަ މަސައްކަތްތެރިންގެ ސަލާމަތާ ރައްކާތެރިކަމާ ގުޅުން ހުރި ކަންކަމަކީ އެންމެ އިސްކަމެއް ދީގެން ނުވަތަ އެންމެ ސަމާލުކަމެއް ދީގެން ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތްވެސް މަސައްކަތްތައް އެ މަގުން ބައްޓަން ކުރަމުން ދިޔުން. އިނގޭތޯ؟ އެ ޕްރިވެންޓޭޓިވް މައިންޑްސެޓެއްގަ އަޅުމެން އެންމެން ވެސް މަސައްކަތް ކުރުން. އޭގެ ތެރޭގަ ހަމަ އަނެއް މެނޭޖްމަންޓްތަކާ މުވައްޒަފުންނާ ހަމަ ހިމެނޭހެން. އިނގޭތޯ؟ ދެން އެއާއެއްކޮށް ހަމަ ސްޓާފް ޝޯޓޭޖަސް މައްސަލަތަކުގެ ވާހަކަ ވަރަށް ބޮޑަށް ދެކެވިއްޖެ. އެކަމަށް އެޑްރެސް ކުރުމަށްޓަކާ ހަމަ ހިއުމަން ރިސޯސް އޮޑިޓް އެއީ ހަމަ ކުރެވިދާނެ ކަމެއް، ހަމަ އިންސްޓިޓިއުޝަން ތަކުން އިސްނަގައިގެން ވެސް ކުރެވިދާނެ ކަންކަން، ހަމަ އޮޑިޓް ފަދަ ކަންކަން ކޮށް، އެ ކަންކަން އެޑްރެސް ކުރުމަށް މަސައްކަތް ކުރުން. ދެން ހަމަ މި އޯޝް ސްޓޭންޑަޑްސްތަކުގެ ރެގިއުލޭޝަންސްތަކުގެ ތެރޭގަ އެބަ ހުރި މީގަ ހިމެނޭ ވަކި ވަކި ހިރާސްތަކަށް ކޮން ކަހަލަ ކަންކަމަކަށްތޯ ގެންނާނެ. މިސާލަކަށް، އަނެއް މި ލިފްޓިން ނުވަތަ ޕޭޝަންޓް މޫވްމަންޓްގަ ބޭނުން ކުރެވިދާނެ އާލާތްތައް ތަނަށް އިންޓްރޮޑިއުސް ކުރުން ފަދަ ކަންކަން ކުރެވިދާނެ. އިނގޭތޯ؟ ދެން އެ ރެގިއުލޭޝަންސްތަކުގެ ތެރެއިން ކަނޑައަޅާ ކަންކަން ތަންފީޒު ކުރަމުން ގެންދެވިދާނެ. ދެން ހަމަ ސައިކޯސޯޝަލް ސަޕޯޓް ދިނުމުގެ ގޮތުން ހަމަ އިންސްޓިޓިއުޝަންގެ ތެރޭގަ އެކަހަލަ ކޮންމެވެސް ވެލްނެސް ސެންޓަރެއް ގާއިމް ކުރެވިދާނެ. އަޅުމެން ތަންކޮޅެއް ކުރިން ވެސް ދައްކަމުން ދާ ވާހަކައެއް އެއީ، ހަގީގަތުގަ މުވައްޒަފުންނަށް ހާއްސަ ކްލިނިކެއް ސިއްހީ ހިދުމަތްދޭ ބޮޑު ތަނެއްގަ ހުންނަން ވާނެޔޭ. އެއީ ހަގީގަތުގަ ސިއްހީ ހިދުމަތްތެރިޔަކު އޭނަ ބަލިވެގެން ޑޮކްޓަރަކަށް ނުދެއްކި ނުވަތަ ވަޒީފާއަށް ނުނުކުމެވި ދާ ކޮންމެ ދުވަހަކީ އަޅުމެންގެ ސިއްހީ ހިދުމަތަށް ލިބޭ ހީނަރު ކަމެކޭ. އެހެންނަމަވެސް އެއަށްވުރެން ތަންކޮޅެއް އަވަހަށް އެއީ އެކްސެސް ޓު ހެލްތް ކެއާ ލިބިއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ އިން ހައުސް ކްލިނިކް މެކޭނިޒަމެއްގެ ތެރެއިން ވެސް މީ އަޅުމެންނަށް ކޮންމެސް ގޮތަކަށް ވިސްނާލާ ދިރާސާ ކޮށްލެވިދާނެ ކަންކަން ޕްރެކްޓިކަލް ކަމެއްތޯ ދެއްތޯ؟ އާދެ، އަޅުމެން ވަރަށް ގިނައިން ދެކެވިއްޖެ، އަނެއް ނަރުހުންގެ ސިއްހަތަށް ހުރި ނޭދެވޭ އަސަރުތަކުގެ ވާހަކައެއް އަޅުމެންނަށް ކުރެވިދާނެ ކަންތައްތައް ރަނގަޅު އަނެއް މާހައުލެއް ގާއިމް ކުރުމަށްޓަކާ ދެއްތޯ؟ އަޅުގަނޑު ޝާމިލާގެ އަރިހުން ދަންނަވާލަން ބޭނުންވަނީ، ނަރުހުންނާ ޑޮކްޓަރުން އަދި ހޮސްޕިޓަލްތަކަށް މަސައްކަތް ކުރައްވާ ބޭފުޅުން ބަލިވެއްޖެ ނަމަ ފަރުވާ ހޯދޭނެ ލުއި ފަސޭހަ ގޮތްތަކެއް އެބަހުރިތޯ؟ މިވަގުތު އަޅުމެންގެ އެޕޮއިންޓްމަންޓް ސިސްޓަމެއް އެބަ އިނގޭތޯ. ދެން އޭގެ އިތުރުން މެނޭޖްމަންޓުން ހަމަ މަޝްވަރާ އެބަ ކުރެވޭ އިތުރަށް ކިހިނެއްކަން ގެންދާނީ، މިސާލަކަށް މެންޓަލް ހެލްތް އެހީއެއް ބޭނުންވާ ބޭފުޅެއް ވެއްޖެޔާ ކިހިނެއްތޯ މަގުފަހި ކުރާނީ. އެހެންމަ އެ ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑަށް ހީވަނީ މި ކަންތައްތައް މަގުފަހިވެގެން ދާނެ ކަމަށް. ދެން މީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. މުއައްސަސާގެ ޒިންމާއެއް މީ ސްޓާފުން، ދެންމެ ޒިމްނާ ވިދާޅުވިހެން ސްޓާފުންގެ އެ ދުޅަހެޔޮ ކަންމަތީ ބެހެއްޓުން. އެހެން ވެއްޖެ ކަމަށްވަންޏާމު އެ ބޭފުޅުން ދުޅަހެޔޮ ކަންމަތީ ބަހައްޓައިގެންތާ ޕޭޝަންޓަށް ރަނގަޅު ހިދުމަތެއް ދެވޭނީ. އެ މުއައްސަސާ އެބަ ޖެހޭ މި ހުރިހާ ކަމަކަށް ކިހިނެއްކަން ގެންދާނީ މި ބަލި މީހުންނަށް އެހީތެރިވުމުގެ ގޮތުން އެ ހުންނަ ނަރުސް މީހާގެ ކަންތައްތައް. ނަފްސާނީ ގޮތުން ދުޅަހެޔޮ ވުމަށްޓަކާ ކުރެވޭނެ، އަނެއް ހޮސްޕިޓަލްތަކަށް ގާއިމް ކުރެވިފަ ހުރޭތޯ ފަސޭހަ ގޮތްތަކެއް؟ ފަސޭހަ ގޮތުން ހުރުން ވަރަށް މުހިއްމު. މިސާލަކަށް ކައުންސިލިން ދޭނެ ގޮތަކާ ކިހިނެއްކަން އެޕްރޯޗް ކުރާނީ، ނޫނީ ކިހިނެއްކަން އަޅުމެން މި އެޕޮއިންޓްމަންޓް ސިސްޓަމަށް އެންމެ ފަސޭހައިން ކަންތައްތައް ކުރެވޭނީ. އަޅުމެން ކުރިންވެސް ދެންނެވި ގޮތަށް، އަނެއް ހޮސްޕިޓަލްތަކަށް އަނެއް މަސައްކަތް ކުރައްވާ ނަރުހުންނަކީ، ނަރުހުންގެ ދާއިރާއެކޭ އަޅުމެން ދަންނަވާނީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަސައްކަތް ކުރެވޭނެ ދާއިރާއެކޭ، އެކި ކަހަލަ ސްޕެޝަލިޓީސް ހުރި ދާއިރާއެކޭ. ޝާމިލާއަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީކީ، ހޮސްޕިޓަލްތަކުން ނަރުހުން މިހާރު އެންމެ ބޭނުންވާ މަތީ ތައުލީމާ ތަމްރީން ލިބެން ޖެހޭ ދާއިރާތަކަކީ ކޮބައިތޯއޭ؟ އަޅުގަނޑު ލިސްޓް ކިޔާކަމަށްވަންޏާ ވަރަށް ދިގުވެދާނެ. އެކަމް ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލާނަން. ޕެރިއޮޕަރޭޓިވް ނާސިން، ކާޑިއެކް ނާސިން، ކްރިޓިކަލް ކެއާ ނާސިން، ނިއުރޯ ސަރޖިކަލް، ޕެއިން މެނޭޖްމަންޓް، މެޑިކަލް ސަރޖިކަލް، ޗައިލްޑް ހެލްތް، މިޑްވައިފްރީ، މި ހުރިހާ އެއްޗަކީ ހަމަ ފުދޭވަރަކަށް ބޭނުންވާނެ ދާއިރާތަކެއް ދެއްތޯ؟ އާދެ، ތަސްލީމާ ދަންނަވާލާނަން ނަރުހުންގެ މި ބައިވަރު ސްޕެޝަލިޓީ އޭރިއާސްތައް ހުރި އިރުގަ މަތީ ތައުލީމުގެ ފުރުސަތުތަކާ ހުނަރުވެރިކަން އިތުރަށް ތަރައްގީ ކުރުމަށް މިވަގުތު އެއްވެސް ޕޮލިސީއެއް ވޭތޯއޭ ނޫނިޔާމު، އަނެއް ޕޮލިސީގެ، އަނެއް ނުވާ ކަމުގަ ވަންނަމަ ކޮންކަހަލަ ޕޮލިސީތަކެއްތޯއޭ އަޅުމެންނަށް މިވަގުތު ބޭނުންވަނީކީ؟ ފުރަތަމަ ކަމަކަށް އަޅުން ދަންނަވާނީ ނަރުހުންގެ ކުރިއެރުމަށް ޕޮލިސީތަކެއް އެކުލަވާލެވިފައޭ ހުރީ އިނގޭތޯ ކޮންމެސް ވަރަކަށް. އެ މި ދަންނަވަނީ ނަރުހުންގެ އޮނިގަނޑު 2023 ވަނަ އަހަރު މި އެކުލަވާލެވިގެން ދިޔައިރުގަ ސްޕެޝާލިޓީ ނަރުހުން އޭގެ ތެރޭގަ ހިމެނިގެން ދިޔައީ. އެހެންމަ ސްޕެޝަލައިޒޭޝަން ހަދައިގެން ނަރުހަކު އަންނަ ކަމަށް ވަންޏާ ނޫނީ ސްޕެޝަލައިޒޭޝަން ހަދާފި ކަމަށް ވަންޏާ މިހާރު އޮނިގަނޑުގެ ތެރޭގަ އެއީ ރިކޮގްނައިޒް ކުރާ މި ދާއިރާ ހަމަ ކޮންމެ ދާއިރާއެއް ވެސް ދެން ސާމީ ދެންމެ ވިދާޅުވެއްޖެ އެއްބައި ތަންތަން ކަމުގެ އެއަށްވުރެ މާ ބްރޯޑް އިނގޭތޯ ނަރުހުންގެ ދާއިރާ، ނަރުހުންގެ ވަރަށް ފުޅާ ދާއިރާގެ މަސައްކަތް ކުރެވެން ބެހެމެ ހުރިހާ ދާއިރާ ވެސް އެކުލެވޭ ގޮތަށް އޮނިގަނޑު އިނީ ހެދިފަ. ދެވަނަ ކަމަކަށް އަޅުންމެންގެ މި ހިއުމަން ރިސޯސް ރިކުއަރމަންޓް ނޫނީ އިންސާނީ ވަސީލަތް ބޭނުންވާ ވަރު މިހާރު ނަރުހުން ކިހާ ވަރަކަށްތޯ ހޮސްޕިޓަލަކަށް ބޭނުން ވަނީ، ކޮން ލެވަލްއެއްގެ ހޮސްޕިޓަލަކަށް ބޭނުންވަނީ، ހެލްތް ސެންޓަރަކަށް ބޭނުންވަނީ. އެގޮތަށް ނަރުހުންގެ އަނެއް މި ހިއުމަން ރިސޯސް ރިކުއަރމަންޓް ހެދިގެން ދިޔައިރުގަ އޭގެ ތެރޭގަ އަޅުންމެން އެބަހުރި ލާފަ އެ ދާއިރާއެއްގެ ސްޕެޝާލިޓީ މިވެނި ވަރަކަށް ނަރުހުން އޭގެ ތެރެއަށް ހިމަނާފަ. މިވަގުތު ނަރުހުން ނެތީމަ އަސްލު އަޅުމެންނަށް އޭގެ ބަދަލުގަ ރެޖިސްޓަރޑް ނަރުހުން މި ނަގަނީ. އެހެން ނަމަވެސް އެ ދާއިރާއިން ކިޔަވައިގެން އައިސި ކަމަށް ވަންޏާ އެ މަގާމްތައް އެބަ ހުއްޓޭ ލިބެން. ހަމަ އޭގެ އިތުރުން ދަންނަވާލަން ބޭނުން އަޅުމެންގެ ޓްރޭނިން ރިކުއަރމަންޓް މި ހަދަނީ މިހާރު އަނެއް ދިގު މުއްދަތުގެ ކޯސްތަކަކީ ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީން ކުރިއަށް ގެންދާނީ އެބައި. އެހެންވީމަ އަޅުމެންގެ ޓްރޭނިން ރިކުއަރމަންޓް ހަދާ އިރުގަ ހަމަ ހާއްސަކޮށް ނަރުހުންގެ ކޮން ދާއިރާތަކެއްތޯ މިވަގުތު އެންމެ މުހިންމީ އެ ދާއިރާތަކަށް ބަލާފަ އަޅުންމެން އެ ޓްރޭނިން ރިކުއަރމަންޓްގެ ތެރެއަށް ވެސް ލާފަ މި ދެ ޓްރޭނިން ރިކުއަރމަންޓްގެ ތެރެއަށް ލުމަކީ ދައުލަތުން ސްކޮލަރޝިޕް ނޫނީ ލޯން ސްކީމްގެ ތެރޭގަ އެ ފުރުސަތު ލިބިގެން ދެޔޭ އިނގޭތޯ. އެހެންވީމަ އަނެއް މި އެޒް އަ ޕޮލިސީ އެބަ ހުއްޓޭ އަނެއް މި އަޅުންމެންނަށް ނަރުހުން ސްޕެޝަލައިޒް ވާނެ ދާއިރާތަކެއް ކަނޑައެޅިފަ އަދި ޕޮލިސީތަކެއް ވެސް ކަނޑައެޅިފަ. އާދެ، ވިދާޅުވެލާފަ އެއީ ކިހާ މުހިއްމު ކަމެއްކަން އަޅުން އަޅުމެން އެބަ ބޭނުންވާކަން. އާސިޔާ އަޅުން ދަންނަވާލަން ބޭނުންވަނީކީ އަނެއް އަޅުމެންގެ ތެރޭގަ މިހާރު މި ކިޔަވާދިނުމުގެ ހިދުމަތް ނަރުސްކަމުގެ ކިޔަވާދިނުމުގެ ހިދުމަތް ދޭ ތަންތަނުގަ އެބަހުރިތޯ އެ ކެޕޭސިޓީ އަޅުމެންނަށް ސްޕެޝަލިޓީ ދާއިރާ އިތުރަށް ކުރިއެރުވުމަށް؟ ތީ ވަރަށް ރަނގަޅު ސުވާލެއް ދޯ. ދެން އަނެއް އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ މި ސްޕެޝަލިޓީ ދާއިރާތައް މި ތައާރަފް ކުރެވޭނެ އަނެއް ކެޕޭސިޓީ އަނެއް އެބަހުރި. އެކަމަކު އެއަށް އެބަޖެހޭ މަސައްކަތްތަކެއް ކުރަން. ދެން އެގޮތުން ދިވެހިރާއްޖެ ގައުމީ ޔުނިވަރސިޓީ ސްކޫލް އޮފް ނަރސިންނުން އަޅުގަނޑުމެން މިހާރު ފަށާފިން އަނެއް މާސްޓަރސް އިން ކްރިޓިކަލް ކެއާ ނަރސިންގެ ކޯސް އަނެއް މި ޑިވެލޮޕް ކުރަން. އެހެން އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ވަރަށް އަވަސް ފުރުސަތެއްގަ އެ އަނެއް މި އެ ކޯސް ފެށޭނެ ކަމަށް. ދެން މިކަހަލަ ސްޕެޝަލިޓީ އޭރިއާއެއް މި ފަރުމާކޮށް އިންޓްރޮޑިއުސް ކުރާއިރު، ތައާރަފް ކުރާއިރު އަންނާނެ ގޮންޖެހުމެއްގެ ގޮތުގަ އަޅުގަނޑު ބަލަނީ އެ އަނެއް އޭގެ ޕްރެކްޓިކަލް ބައި މި ދެވޭނީ ކިހިނެއްތޯ. ދެން އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ހުރި ހޮސްޕިޓަލްތަކުން ވެސް ކްރިޓިކަލް ކެއާ ކަހަލަ މި ބައެއް އޭރިއާ އެހެން ނޫނިއްޔާމު ޝާމިލާ ވިދާޅުވި ޕީޑިއެޓްރިކް ނަރސިން މިކަހަލަ އޭރިއާއިން އަސްލު ސްޕެޝަލިޓީ އަނެއް މި ޕްރެކްޓިކަލް ބައި ދެވުމުގެ ފުރުސަތު އެބަ. ދެން އެކަމަކު މި އަޅުމެން ކޯސް ފަރުމާ ކުރާއިރު އެކަހަލަ ކަންތައްތަކަށް ބަލަންޖެހޭ. ދެން މި ވާހަކަ ދައްކާއިރު މިސާލަކަށް މިހާރު ގިނަ ނަރުހުން ކުރިއަށް ދިއުމަށް މި އަންނަނީ ހަމަ މާސްޓަރ އޮފް ނަރސިން. އެއީ އަޅުގަނޑުމެން މިހާރު މި އަނެއް އޮފަރ ކުރާ އެއްޗެއް. އޭގަ މި ޕްރެކްޓިކަލް ބައި އެހާ ބޮޑަށް ނެތީމަ ހަމަ މަސައްކަތް ކުރަމުން އާދޭ. އެކަމަކު ސްޕެޝަލިޓީ އޭރިއާއަކަށް މި ކޯސްތަކެއް އިންޓްރޮޑިއުސް ކުރާއިރު އެބަޖެހޭ މި އަނެއް ގާތްގަނޑަކަށް ހަމަ 9 މަހާ 1 އަހަރާ ދޭތެރޭގަ މި އެ ޕްރެކްޓިކަލް ތަމްރީންތައް ލިބެން އައިސް އެ ލިބެ، އެ އަނެއް މިސާލަކަށް އައިޖީއެމްއެޗް އެހެން ނޫނިއްޔާމު އެހެން ހޮސްޕިޓަލް ނުވަތަ އަޅުމެން ރާއްޖޭން ބޭރަށް ފޮނުވަން ވެއްޖިއްޔާ އެ ތަމްރީން ކުރަން އެ ނަރުހަކު މަސައްކަތް ކުރައްވާ ތަނަކުން އޭނަ ވިއްލިގެން އައިސް މަސައްކަތް ކުރުމުގެ ފުރުސަތު. އެއީ ސްޕެޝަލިޓީ މި އޭރިއާތަކަށް ޑިވެލޮޕް ކުރާއިރު މި އެބަ ދަސްކޮށްދޭން ޖެހޭ އެއަށް ބޭނުންވާނެ ތިއަރީ އަދި ޕްރެކްޓިކަލް ހުނަރުތައް އެކަންތައް ކުރެވޭނީ އެ ފުރުސަތުތައް ދެވިގެން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހަމަ މި ޑިވެލޮޕް ކުރެވިދާނެ އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ މި ކެޕޭސިޓީ އިތުރުކޮށްގެން ވެސް ހަމަ ކުރެވިދާނެ އޭރިއާސްތަކެއް އެބަހުރި ހަމަ. އާދެ، އަނެއް އާސިޔާ ވިދާޅުވި ގޮތަށް އަޅުމެންގެ ތެރޭގަ އެބަ ހުއްޓޭ އެ ކެޕޭސިޓީ ދެއްތޯ ކިޔަވާ ދިނުމުގެ. އެކަމަށް އަޅުމެން އެބަ ބޭނުންވޭ އަދި އިތުރު އެހެން ބައިވަރު ބައިތަކެއްގެ ނޫނީ ހަމަ އެހެން ސްޓޭކް ހޯލްޑާސްތަކުގެ އެއްބާރުލުން މިކަން އިތުރަށް ކުރިއަށް ގެންދަން ދެއްތޯ. އާދެ، ކުރިއަށް ހުރި ސުވާލުތަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު އޯޑިއެންސަށް ހުޅުވާލާނަން އެއްވެސް ސުވާލެއް އެބޭފުޅުންގެ މިވަގުތު އޮތްތޯ އަޅުމެންގެ ޕެނަލިސްޓުންނާ ކުރައްވާ. ދެންމެ ވިދާޅުވެއްޖެ އަނެއް ސްޕެޝަލްޓީ ނަރސިން ކެއާގެ ވާހަކަ. ދެން އެހެން ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް އަރަނީ ކޮމިއުނިޓީ ނަރސިން ނުވަތަ ޖެރިއެޓްރިކް ނަރސިން ދާއިރާއިން ރާއްޖޭން ބޭރުން ކިޔަވައިގެން އަންނަ ނަރުހުން ވަޒީފާގެ މާހައުލަށް ނުކުންނާނެ ނުވަތަ މަސައްކަތަށް ފަހިވާނެ ނިޒާމެއް މިހާރު ގާއިމްވެފަ އެބަހުރިތޯއޭ؟ މި ދެންމެ އަޅުގަނޑު ދަންނަވާލިހެން މި ސްޕެޝަލައިޒް ނަރުހުންނަށް އޮނިގަނޑު އެބައޮތް. ދެން އަނެއް ކަމަކީ ޖެރިއެޓްރިކް ނަރުހުންނާ ކޮމިއުނިޓީ ނަރުހުންގެ ވާހަކަ މި ދައްކަނީ. ދައްކާއިރުގަ ދައުލަތުން ވަރަށް ބޮޑު އިސްކަމެއް އެބަ ދޭ އެލްޑަލީ ކެއާއަށް. އިނގޭތޯ؟ އެހެންވީމަ އެލްޑަލީ ކެއާގެ ބައެއް އަސްލުގަ ޖެރިއެޓްރިކް ކޮމްޕޯނަންޓަކީ. ދެން އަޅުގަނޑު ހަމަ ކުރިން ދަންނަވާލިހެން ސްޕެޝާލިޓީ އަނެއް ނަރުހުން ތަމްރީނު ވެގެން އައިމަ އެ ފުރުސަތު އޮންނާނެ ޖެރިއެޓްރިކް ނަރުހުންނަށް ވެސް. ދެން އަނެއް ކަމަކީ އަޅުގަނޑުމެން މިހާރު މި ޖެރިއެޓްރިކް ނަރުހުންނާ ނޫނިޔާ ކޮމިއުނިޓީ ހެލްތް ނަރުހުންގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ މި ރަށްތައް ބެހިފަ އޮންނަ ގޮތަށް ބަލާލާއިރުގަ ކޮންމެ ކުޑަކުޑަ ރަށެއްގަ ވެސް މެޑިކަލް އޮފިސަރގެ ހިދުމަތް އެބަ ދޭ. ހަމަ އެންމެ މީހެއް މި ހުންނަނީ 24/7. އެ ކޮމިއުނިޓީ ނަރުހުން ސްޕެޝަލައިޒް ވެގެން ނޫނީ ނަރސް ޕްރެކްޓިޝަނަރެއްގެ ގޮތަށް އައިސި ކަމަށް ވަންޏާ އެއީ އަސްލުގަ މުޅި ސިސްޓަމަށް ލިބޭނެ ވަރަށް ބޮޑު ފަސޭހަ ކަމަކަށް ވާނެ. މާނަ މި މަސައްކަތުގަ ހެލްތް ސިސްޓަމް މި ބިނާވެގެން މިދަނީ ނޫނީ ރަން ކުރެވިގެން މި ދަނީކީ ހަމައެކަނި އެންމެ ޕްރޮފެޝަނަލެއް ނޫން. އެތައް ބައެއް ގުޅިގެން މި ކުރަނީ. އެހެންވީމަ އެކަކު އަނެކަކަށް އެހީތެރިވާނެ ބަޔަކު ތިބޭނެ. ކޮމިއުނިޓީ ހެލްތް ނަރސިން ނޫނީ އަޅުން ދަންނަވާނީ ޕްރައިމަރީ ހެލްތް ކެއާ ނަރސިން ނޫނީ މި އީވަން މި ނަރސް ޕްރެކްޓިޝަނަރގެ ކޯސް ހަދާގެން އައިސް މި ޖޮއިން ކުރި ކަމުގަ ވިޔަސް. އެހެންމަ އަޅުން ދަންނަވާނީ ފުރުސަތު އެބައޮތޭ ވަރަށް ބޮޑަށް. އެކަމަކު ދެން އިންނާނީ އެ ކިޔަވަން ދިޔުމުގެ ބައި. އާޝިޔާ ވިދާޅުވެއްޖެ އަސްލުގަ އަޅުމެންގެ ކެޕޭސިޓީ ހުރި ވާހަކަ. އެކަމަ އަޅުން ދަންނަވާލަން ބޭނުންވާ އެއްޗަކީ މިހާރު ޑޮކްޓަރުންނަށް ބަލާލި ކަމަށް ވަންޏާ ސްޕެޝަލައިޒް ވާން ރާއްޖޭން ބޭރަށް މިދަނީ. އަޅުންމެންގެ މެޑިކަލް އަނެއް މި އެޑިއުކޭޝަން މި ފެށުނީ އެތައް ޑޮކްޓަރުންނެއް ތަމްރީން ވެގެން އައިމަ ނަރުހުންގެ ވެސް ހަމަ އެގޮތަށް މިވީ. އެހެންމަ ސްޕެޝާލިޓީ ނަރުހުން ތަމްރީން ކުރަން ރާއްޖޭން ބޭރަށް ތަމްރީން ވެގެން އައުން އެއީ އަޅުން ހީވަނީ ވަރަށް ބޮޑު މުހިއްމު ކަމެއް ކަންނޭނގެ. އަޅުންމެންގެ އަމިއްލަ މި ބިނާ، މި އަޅުމެންގެ ޕްރޮފެޝަން ބިނާ ކުރުމަށް ކްރިޓިކަލް ކެއާ ނަރސިންއަށް ދާ، ޕްރެކްޓިކަލްއަށް ދާ ކުއްޖާއަށް އެ ޕްރެކްޓިކަލީ އެ ކުއްޖާއަށް އެއްޗެއް ބުނެދޭނެ މީހަކު ހުންނަން މިޖެހެނީ އެ ދާއިރާއިން ސްޕެޝަލައިޒް ވެފަ ހުންނަ މީހަކު. އެއީ ކަންނޭނގެ މީގެ އެންމެ މުހިއްމީ. ތި ވިދާޅުވި ގޮތަށް ތި ދާއިރާ ވެސް ވަރަށް މުހިއްމު. އަދި ހަމަ ތި ދާއިރާއިން ކިޔަވައިގެން އައިސް ކަމަށް ވަންޏާ އެ ފުރުސަތު އެބައޮތް ހާއްސަކޮށް މިހާރު ދައުލަތުން މި ގެންގުޅޭ ޕޮލިސީގެ ތެރެއިން. އާދެ، ދެންމެގަ އަނެއް ތަސްލީމު ވިދާޅުވެ ދެއްވައިފި އަޅުމެންނަށް ހުރި ކިހާ މުހިއްމު ކަމެއްކަން އެކި އެކި ސްޕެޝަލްޓީ ދާއިރާތަކުން ކިޔަވައިގެން ނަރުހުން އައިސް މި ގައުމުގަ ހިދުމަތް ކުރުން ދެއްތޯ؟ އަނެއް ނިޔާން އަޅުން ދަންނަވާލަން ބޭނުންވަނީ ނަރުހުންގެ ސްޕެޝަލްޓީ ދާއިރާތަކުން މަތީ ތައުލީމާ ތަމްރީން ލިބިގެން ކޮމިއުނިޓީ ލެވެލްގަ އަދި ހޮސްޕިޓަލުން ބޭރުގަ ދެވޭ ފަރުވާ ފުޅާވެގެން ދިޔުމަށް އިޤްތިޞާދީ އަދި އެހެނިހެން ފައިދާތައް ކޮބާތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ. މި ހުރިހާ ބޭފުޅުން ދެއްކި ވާހަކައަށް ރިއާޔަތްކޮށް އަޅުގަނޑު މި މިސާލެއް ދަންނަވާނީ. އޭގެ ކުރިން އަޅުގަނޑު މި ކޮންމެސް ވަރަކަށް ލިސްޓް އައުޓް ކޮށްލާނަން ކޮމިއުނިޓީ ލެވެލްގަ ނަރުހުންގެ ސްޕެޝަލްޓީ ދާއިރާގަ ހުރި ފުރުސަތުތައް ނޫނިއްޔާމު މުހިއްމު ދާއިރާތައް އިނގޭތޯ. ކޮމިއުނިޓީ ލެވެލްގަ ހޮސްޕިޓަލުން ބޭރުގަ ފުޅާ ދާއިރާގަ ނަރުހުންނަށް ދެވިދާނެ، މި ނަރުހުންގެ ރޯލް ވަރަށް ބޮޑަށް ފެނިގެންދާނެ ސްކޫލް ހެލްތް ނަރސިންގ، ޖެރިއެޓްރިކް ނަރސިން، ކޮމިއުނިޓީ ހެލްތް ނަރސިން، އަދި މަތީ ތައުލީމް ހާސިލްކޮށްގެން މި ކުރެވޭ ކަމެއް ނޫނަސް ތަމްރީނެއްގެ ސިފައިގަ ހަމަ ހޯމް ކެއާ ނަރސިން، ދެން އޮންކޮލޮޖީ ނަރސިން ވެސް މި ހަމަ މަތީ ތައުލީމް ނޫނީ ސްޕެޝަލްޓީ އޭރިއާސްތަކުގަ ހިމެނޭ. ދެން މިކަހަލަ މި ރޯލްތަކެއް އެބަ ހިމެނޭ ކޮމިއުނިޓީ ލެވެލްގަ. ދެން އެހެންވީމަ އަޅުން ދަންނަވާނީ މިސާލެއް އިނގޭތޯ މި ހަމަ މި އިކޮނޮމިކަލް އިމްޕެކްޓް ދައްކާދޭން ވެގެން މި މިސާލަކަށް ނަންގަވާ މި އުމުރުން ދުވަސްވީ މީހަކު ފްރެކްޗަރއެއް ވެގެން އަނެއް މި އެޑްމިޓް ކުރަން ޖެހުނީ. އެޑްމިޓް ކޮށްގެން މިސާލަކަށް 2 މަސް ދުވަހަކު ނޫނީ 1 މަސް ދުވަހަކު މި ބާއްވަން ޖެހުނީ އޭނައަށް ދޭން ޖެހޭ ފަރުވާތައް ދިނުމަށް. ނަމަވެސް މި ކޮމިއުނިޓީ ކެއާ މޮޑެލްއެއް ގާއިމްވެފަވާ ގައުމެއްގަ ވެއްޖިއްޔާ، މި މީހާ އެބަ ރިފަރ ކުރެވޭ ރިފަރަލް ސިސްޓަމެއްގެ ދަށުން ހޯމް ކެއާ ސަރވިސް ދޭ ބަޔަކަށް އިނގޭތޯ. ދެން ހަމަ އެ ރިފަރަލް ސިސްޓަމްގެ ދަށުން އެމީހާ ގެޔަށް ފޮނުވާލެވުނީމަ، އެމީހާޔަށް މި އެ ޕޭޝަންޓަށް އެބަ ލިބޭ މި ޑޮކްޓަރުންގެ، ކޮމިއުނިޓީ ހެލްތް ނަރސަސްގެ، ސޯޝަލް ވަރކަރގެ، ފިޒިއޯތެރަޕިސްޓްގެ، ރިހެބިލިޓޭޝަން މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ މި ސިއްހީ ދާއިރާގެ އެހެން މިދެންނެވި ވަރަށް ގިނަ މި ޑިސިޕްލިންގެ ބޭފުޅުންތަކެއްގެ ހިދުމަތްތައް ލިބިގެން އެބަދޭ ގޭގަ ހޯމް ބޭސްޑް ކެއާގެ ތެރޭ. ދެން ކޮމިއުނިޓީ ކެއާ މޮޑެލްއެއްގަ އަސްލު މަސައްކަތް ކުރާ ގޮތަކީ ބޮޑަށް މި އާއިލާގެ ބައިވެރިވުން އިތުރު ކޮށްގެން މި އާއިލާޔަށް ކެއާ މި ޕޭޝަންޓަށް އަޅާލާނެ ގޮތްތައް ދަސްކޮށްދީ، ހަދާނެ ގޮތް ދަސްކޮށްދީ، މިކަހަލަ ކަންތައްތަކެއް ވެސް ހިމެނިގެން އިނގޭތޯ ވަރަށް ގާތު. އެކަމަކު މި މަސައްކަތް މި ކުރަނީ ހޮސްޕިޓަލުން ބޭރުގަ މި ހޯމް ބޭސްޑް ކެއާ ގޮތަށް އިނގޭތޯ. އެހެންވީމަ އެފަދަ މި ހާލަތެއްގަ އެއްކަލަ އެނދު އެބަ ހުސްވެގެން ދޭ ވަރަށް މި އެނދުގެ ބޭނުން މި ކޮންމެހެން އެޑްމިޓް ވެގެން ފަރުވާ ކުރަން ޖެހިގެން އެޑްމިޓް ވާން އަންނަ މީހާ އެ އެނދު އެބަ އެވޭލަބަލް ވެގެން ދޭ. ދެން ހަމަ އެމީހާ އެއްކަލަ އެޑްމިޓް ކޮށްގެން 3 މަސް ދުވަހު 4 މަސް ދުވަހު ހޮސްޕިޓަލްގަ ބާއްވައިގެން މި އާއިލާއިން އެ ކުރާ ހޭދަޔާ މި މިސާލަކަށް ސަރުކާރުގެ މި އެކަމަށް މިދާ ހޭދަޔާ ހެލްތް ކެއާ ކޮސްޓް، އޯވަރޯލް ކޮސްޓް އެބަ ވަރަށް ބޮޑަށް ދަށްވެގެން ދޭ ދެއްތޯ މި ގެޔަށް މި ކެއާ ބަދަލުވެގެން ދިޔުމުން. ދެން އަދި އޭގެ އިތުރަށް މިސާލަކަށް ހޮސްޕިޓަލްގަ ބާއްވައިގެން ކުރިން ތަސްލީމާ ވެސް ފާހަގަކުރެއްވިހެން މި އިންފެކްޝަންއަށް މީހާ މި ހުށައެޅިގެން ދިޔުމާ މިކަހަލަ ބައިވަރު އިތުރު އެހެން ކަންތައްތަކެއް ވެސް އެބަހުރޭ ހޮސްޕިޓަލްގަ ގިނަ ދުވަސް ވާވަރަކަށް. އެހެންވީމަ މިކަހަލަ ކަންތައްތަކުން ވެސް އެ އަންނަ ކޮސްޓް ރިޑަކްޝަނަކީ ވަރަށް ބޮޑަށް ހަމަ މި ފެނިގެން ދާނެ ކަމެއް. އެހެންވީމަ އެއީ އަޅުން މިސާލެއް ގޮތަށް ދަންނަވާލަން ބޭނުންވަނީ. އާދެ. އަނެއް ތި ވިދާޅުވި ގޮތަށް އަނެއް އަޅުމެން ކޮމިއުނިޓީ، ހާއްސަކޮށް ކޮމިއުނިޓީ ނަރސް ތި ވިދާޅުވެދެއްވި މިސާލެއްގެ ގޮތުގަ ދެއްތޯ، އަނެއް އަޅުމެންގެ ތެރޭގަ ތައާރަފް ކުރެވިއްޖިއްޔާ އަޅުމެންނަށް ލިބިގެން ދާނެ ފައިދާތައް ދެއްތޯ. ޒިމްނާޔަށް އިނގޭތޯ ދަންނަވާލަން ބޭނުންވަނީކީ ނިޔާން ފާހަގަކުރެއްވި ގޮތަށް ވެސް އަނެއް އަޅުމެންގެ ނަރުހުން ބާރުވެރި ކުރުވަން ހާއްސަކޮށް މިކަހަލަ ސްޕެޝަލްޓީ އޭރިއާސްތައް ތައާރަފް ކުރަމުން ދާ އިރުގަ ނަރުހުން ބާރުވެރި ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެހެންވެ ނަރުހުން ބާރުވެރި ކުރުވުމުގެ ސަބަބުން އަޅުމެންގެ މުޖްތަމަޢަށް ލިބިގެން ދާނީ ކޮންކަހަލަ ފައިދާތަކެއްތޯ؟ ހަގީގަތުގަ ކޮންމެ ފަންނީ ދާއިރާއެއްގަ ވެސް އެ ފަންނީ ދާއިރާއެއްގެ ބޭފުޅުންގެ ބަސް އޮވެގެން ނުވަތަ ބައިވެރިވުން އޮވެގެން ހެދޭ ސިޔާސަތުތައް އެއީ ހަގީގަތުގަ އެއީ ތަންފީޒު ކުރުމުގަ ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ނުވަތަ އެއީ އެކަ ޓެކްނިކަލް އެކްސްޕަޓީސްއާ އެއްކޮށް އަސްލު އެ ސިޔާސަތުތައް ބައްޓަން ވެގެން މި އަންނަނީ. އެހެންވީމަ އެ އަންނަ ތަންފީޒު ކުރުމުގަ ދިމާވާ ގޮންޖެހުންތަކުން އަރައިގަތުމަށް ވަރަށް ބޮޑު އެހީތެރިކަމަކަށް ވޭ އެބަ، އަނެއް މި ނަރުހުންނާ ގުޅުން ހުރި، ނަރުހުންނާ ގުޅުން ހުރި، ކެއާއާ ގުޅުން ހުރި ސިޔާސަތުތައް. އަދި އެއީ އަނެއް އިންސްޓިޓިއުޝަން ލެވެލްގަ ނޫނީ ހެދި ކަމުގަ ވިޔަސް ނޫނިއްޔާ ނެޝަނަލް ޕޮލިސީ ލެވެލްގަ މިކަންކަން އަނެއް އެކުލަވާލި ކަމުގަ ވިޔަސް އެކަންކަން ގިނަ ނަރުހުންގެ ބައިވެރިވުމާއެކު އެކަންކަން ކުރެވިގެން ދިޔައިމަ ތަންފީޒުވާން ފަސޭހަވޭ. އާދެ. އަނެއް ޕޮލިސީގެ ވާހަކަ ދައްކާލީމަ އަޅުގަނޑު އަނެއް ތަސްލީމާއަށް އަނެއް ސުވާލެއް ދަންނަވާލަން ހަމަ ހިތަށް އަރަނީކީ، އަނެއް މި ވަގުތު އަޅުމެންނަށް ބޭނުންވަނީ ނަރުހުންގެ ދާއިރާ ކުރިއެރުމަށް ކޮންކަހަލަ އެންމެ މުހިންމީ ކޮންކަހަލަ ޕޮލިސީއެއް އައުންތޯ؟ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާނީ ނަރުހުންގެ ދާއިރާ ކުރިއެރުމަށްވެސް އަދި ސިއްހީ ދާއިރާ ކުރިއެރުމަށްވެސް އެންމެ މުހިއްމު އެއް ކަމަކީ ޕޮލިސީ ޓޭބަލް ނުވަތަ ސިޔާސަތު ކަނޑައަޅާ މޭޒުގަ ނަރުހުންގެ އަޑު އެހުން. އިނގޭތޯ؟ އެއީ ހަމައެކަނި ނަރުހުންގެ ކަންތަކަކު ނޫން. މިހާރު ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ނަރުހުންގެ ކަމެއް ވެއްޖެ ނަރުހުންނަށް ގޮވާލާ. އިނގޭތޯ؟ ނަރުހުންގެ އެސޯސިއޭޝަންތަކަށް ވެސް ގޮވާލާ. އެކަމަކު ސިއްހީ ދާއިރާގެ ދެން ހުރި ކަންކަމަށް ނަރުހުންގެ ބަސް އެބަ ބޭނުންވޭ. އެއީ މަސައްކަތުގެ މާހައުލުގަ އުޅޭ ނަރުހުންގެ ބަސް އިނގޭތޯ؟ އެމީހުން އެ ތަހައްމަލް ކުރާ ކަންތައްތަކާ ނޫނީ އެމީހުންނަށް ފެންނަ ކަންތައްތަކާ މި މަސައްކަތުގެ މާހައުލުން އެކަނި ގެނެވޭނެ ކަމެއް. އެހެންވީމަ އެއްކަމަކަށް ހަމަ މި ވަގުތުވެސް ނޫނިއްޔާ ހަމަ ކުރަންޖެހޭ އެންމެ މުހިއްމު އެއްކަމަކީ އެ ސިޔާސަތު ކަނޑައަޅާ މޭޒުގަ ހަމަ އެއް ގޮނޑި އެއީ ނަރުހަކު އިންނާނެ ގޮނޑިއެކޭ، ކޮންމެހެނަކުން ނެސެސެރިލީ ނަރުހުންގެ ކަންތަކެއް ނޫނޭ. އިނގޭތޯ؟ ދެވަނަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދަންނަވާލާނީ މިހާރުވެސް އެ ސިޔާސަތު ކަނޑައެޅިފަ އިނީ އެންމެ މަދުވެގެން ބައިތިއްބާނީ ކިތައް ނަރުހުންތޯ ކޮން ލެވަލްއެއްގަތޯ. އެމަ މި ވަރަށް މަދު ނަރުހުން ހޯދަން ފަސޭހައެއްވެސް ނޫން. ދެން މަސައްކަތުގެ މާހައުލަށް ނިކުންނަ، އަލަށް މި ގްރެޖުއޭޓް ވެގެން ނިކުންނަ ނަރުހުން މަސައްކަތު މާހައުލަށް ނެރުމަށް ނޫނިއްޔާ އެ ނާންނަ ކަމަށް ވަންޏާ ނާންނަނީ ކީއްވެގެންކަން ބަލާ އެ މިނިމަމް ރިކުއަރމަންޓް ފުރިހަމަ ކުރުން ވަރަށް މުހިއްމުވޭ. އެއީ އަޅުމެން ކުރިން ދެއްކި ވާހަކަޔާ ގުޅުވާ ކަމަށް ވަންޏާ އެމީހުންގެ ދުޅަހެޔޮ ސިއްހަތެއް މި ލިބެނީ ރަނގަޅު މާހައުލެއް ވެއްޖެއްޔާ. ޑަބަލް ޑިއުޓީ ހެދުމާ، ހަފްތާގެ ކޮންމެ ދުވަހަކު އަދި ބައިގަޑިއިރަށް ނިކުންނަން ޖެހުނަސް ނިކަން ޖެހުމާ މި ހުރިހާ ކަމަކީ އަސްލުގަ އޭގެން ނޭދެވޭ އަސަރު ކުރާނެ ކަންތައް. ތިންވަނަ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ހީވަނީ މި އަޅުމެން މަސައްކަތްކުރާ މޮޑެލް ކުޑަކޮށް ބަދަލުކޮށްލުން ރަނގަޅު ކަންނޭނގެ އިނގޭތޯ. މިސާލަކަށް ދަންނަވާ ކަމަށް ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ އެބަހުރި މި ނަރުހުން ބޭނުންވަނީ ހަފްތާއަކު ތިން ދުވަހު މަސައްކަތް ކުރަން. އެހެން އޭނަގެ ސެލަރީ އެގޮތަށް ކަނޑައެޅިގެން އެކަހަލަ ފްލެކްސިބަލް މޮޑެލްއެއްގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތުތަކެއް އެބަ އަންނަން ޖެހޭ. އެކަމަކު ވަރަށް ރަނގަޅަށް ދިރާސާ ކުރެވިގެން ސްޓޭކްހޯލްޑަރސްއާ އެއްކޮށް މި ވަރކް ކުރަން ޖެހޭނެ. އެއީ މި އެންމެ މުހިއްމު ކަމަކަށް މިވަނީ ބަލި މީހާޔަށް ދެވޭ ހިދުމަތަކީ ކޮންޓިނިއުޓީ އިންނަ ހިދުމަތަކަށް ވާންޖެހޭ. އެހެން މިކަހަލަ މޮޑެލްއެއް ގެންނައިރުގަ ބަލިމީހާއަށް އެންމެ ރައްކާތެރި ގޮތަށް އެ މޮޑެލް ގެނައުން. ތިންވަނަ ކަމަކީ އަޅުމެންގެ، ހަތަރުވަނަ ކަމަކީ އަޅުމެންގެ ރާއްޖެ މިއޮތްގޮތުން އަތޮޅު ތެރޭގަ މަސައްކަތްކުރާ ނަރުހުންނަށް ލިބޭ އެކްސްޕީރިއެންސް މަދު. އިނގޭތޯ؟ ހަމަ ފުދޭވަރަކަށް މަދު. އެހެން ވެއްޖެ އެމީހުންގެ ފެންވަރު ރަނގަޅުކުރަން އެކްސްޗޭންޖް ޕްރޮގްރާމެއް ކިހިނެއްތޯ ކުރިއަށް ގެންދާނީ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ޕޮލިސީތަކެއް އެބަ ހުއްޓޭ ބައެއް ކަހަލަ ޕޮލިސީތައް. އެކަމަކު ކަމެއް މިހާރު ނަރުހުންގެ ހިދުމަތް ރަނގަޅުކުރަންށާ އަދި އޭގެން ބަލިމީހުންނަށް އެންމެ ފައިދާ ކުރެވޭނެ ގޮތެއްގަ ކުރަން އަޅުގަނޑު ހަމަ މި ހަތަރު ކަންތައް މިވަގުތު އެންމެ މުހިއްމު ހަތަރު ކަމެއްގެ ގޮތުގަ ދަންނަވަން. އާދެ، ތި ވިދާޅުވި ގޮތަށް އަޅުމެން އުއްމީދުވެސް ކުރަނީކީ ކުރިއަށް އޮތްތާނގަ ސިއްހީ ދާއިރާގެ ޕޮލިސީތައް ހެދުމުގަ ނޫނިއްޔާމު ސިއްހީ ދާއިރާ ގުޅުންހުރި ކަންތައްތަކުގަ މި ހެދޭ ޕޮލިސީތަކާ އަދި އެހެނިހެން ކަންތައްތަކުގަ އަޅުމެން ނަރުހުން އެ މޭޒުން ފެނިގެން ދިޔުން އިނގޭތޯ. އާދެ، ކުރިއަށް ހުރި އަނެއް ދެން މާ ގިނަ ވަގުތުތަކެއް ނެތީމަޔާ ވެސް އެކު އަޅުން ކުރިއަށް ހުރި ސުވާލަށް ދިޔުމުގެ ކުރިން އޯޑިއެންސަށް ސުވާލު ހުށަހަޅާލުމަށް ދަންނަވާލާނަން. ސުވާލެއް އޮތްނަމަ. ޝުކުރިއްޔާ އިނގޭތޯ ފުރުސަތު ދެއްވީތީ. ދެން އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ދެންމެ ތަސްލީމާ ދެންނެވިހެން އަޅުގަނޑުގެ މި ސުވާލަށް ބޮޑުބައެއްގެ ޖަވާބު ދެއްވުމުން ދެއްވާފައި. އެކަމަކު އަޅުގަނޑު ބޭނުންވަނީ ސުވާލު ކޮށްލަން މިހާރުވެސް ވަރަށް ގިނަ އަދަދެއްގެ ނަރުހުން އެބަ ތިބި މަސައްކަތުން ދުރުގަ. ކޮންމެސް ސަބަބު، އެކި ކަހަލަ ސަބަބުތަކާ ހެދި. ދެން އެ ބޭފުޅުންނަށް އަނބުރާ މަސައްކަތަށް ލުއިފަސޭހަކޮށް އާދެވޭނެ ގޮތެއް މިހާރުން މިހާރަށް ގާއިމް ކުރެވޭނީ ކިހިނެއްތޯ؟ ތި އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ނަރުހުންގެ ތެރޭގަ މީ އަނެއް އަޅުގަނޑުމެން ކުރަންޖެހޭ ވަރަށް މުހިއްމު ސުވާލެއް ކަންނޭނގެ. އެއީ އަނެއް ނަރުހުން މަސައްކަތްކުރާ އެކި ކަހަލަ މޮޑެލްތައް އެބަހުރި. ދެންމެ ތަސްލީމާ ވިދާޅުވި ގޮތަށް ހަމައެކަނި އަނެއް މި މިސާލަކަށް ހަފްތާއަކު ތިން ދުވަހު، އެހެން ނޫނިއްޔާމު ކުރު ޑިއުޓީ ހެދުން. އެކަހަލަ ގޮތްގޮތަށް މިހާރު އަޅުގަނޑުމެންގެ ގިނަ ނަރުހުންނަކީ ސިވިލް ސަރވިސްގަ މަސައްކަތް ކުރާ ނަރުހުން. އެމީހުންގެ ހަމަ މި މަސައްކަތް ކުރަނީ 8 ގަޑިއިރުގެ ތިން ޝިފްޓަށް ހަމަ ވަރަށް، އަޅުގަނޑު ދަންނަވާނެ ވަރަށް ރިޖިޑް މި އަނެއް މި މޮޑެލްއެއްގެ. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން ހަމަ ދުނިޔޭގެ އެހެން ތަންތާގަ މި ޔޫސް ބޭނުންކުރާ މޮޑެލްތައް ބަލާ، އެ ކުރެވިފަ ހުންނަ ދަރާސާތަކަށް ބަލާފަ އަޅުގަނޑުމެންނަށް އޭގެން ކޮން ކަންތައްތަކެއްތޯ މި އަނެއް މި އިމްޕްލިމެންޓް ކުރެވޭނީ ނުވަތަ އަނެއް އަޅުގަނޑުމެންގެ ނާސިންނަށް ގެނެވޭނީ ކޮން ކަންތައްތަކެއްތޯ. ހަމަ މިދެންނެވި ގޮތަށް މިސާލަކަށް 10 ގަޑިއިރުގެ ހަތަރު ދުވަހުގެ ޑިއުޓީ. ދެން އަނެއް ތިން ދުވަހަކީ އޭނަ ހުސްކޮށް ލިބޭ ގޮތަށް. ދެން ނުވަތަ މި 4 ގަޑިއިރު އެކަނި ކޮންމެ ދުވަހަކުސް ކުރާ. އެހެންވީމަ މިކަހަލަ މޮޑެލްތަކެއް މި ތައާރަފް ކުރާ ވަރަށް މުހިއްމުވާނެ ހޮސްޕިޓަލްގެ މެނޭޖްމަންޓުން ވެސް އެކަ ކޮންޓިނިއުޓީ އެހެން ނޫނިއްޔާ ބަލިމީހާ 24 ގަޑިއިރުގެ އެ ހިދްމަތް ދެވޭނީ. އެކަމަކު މީ ބޭނުން ކުރާ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑު ހީވަނީ އަޅުގަނޑުމެންގެ ނަރުހުންގެ ވަރަށް ގިނަ ނަރުހުންނަކީ އަންހެނުންނަށް ވީމަ ދެން އެ ހުންނަ ޒިންމާތަކާ ހެދި މިހާރު މި އޮންނަ ގޮތަށް ޑިއުޓީ ހަދަން އުނދަގޫތަކެއް ވަނީ. އޭގެ ބަދަލުގަ ދުނިޔޭގެ އެހެން ގައުމުތަކުން ކުރާ ގޮތަށް މިކަހަލަ މޮޑެލްއަކަށް ޖެހިޔާމަ އެ މަސައްކަތުން ދުރުގަ ތިބި ނާސަސް އަލުން ބެކް އައިސް ހަމަ ކޮންމެސް ކަހަލަ ހިދްމަތެއް މި ހަފްތާއަކު ފަސް ދުވަހު ނުދިނަސް ދެވޭނެ ކަހަލަ ގޮތްތަކެއް ތައާރަފް ކުރެވިދާނެ. އެއީ ހަމަ ކުރެވިދާނެ ކަމެއް. އާދެ، އަޅުމެންގެ ވަގުތު ވެސް ކުޑަތަން ވަމުން ދާތީއާއެކު އަޅުގަނޑު ހުރިހާ ޕެނަލިސްޓުންނަށް އެބަ އަރުވަން، ދިވެހި ނަރުހުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ ކޮބާތޯ؟ އާދެ. އަޅުގަނޑު ދަންނަވާލަނީ ނަރުސް ކަމަކީ ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރިއަށް ދެވިދާނެ ފުރުސަތުތަކެއް ހުރި އަނެއް ދާއިރާއެކޭ. ހާއްސަކޮށް އަލަށް މި މަދަރުސާ ނިންމާފަ ނަރުސް ކަމުގެ ދާއިރާ ވަންނަ މި ކުދިންނަށް ދޭން ބޭނުން މެސެޖަކީ އަނެއް ނަރުހުންނަކީ ހަމައެކަނި ހޮސްޕިޓަލްގަ މަސައްކަތް ކުރާ ބައެއް ނޫނޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް ފުރުސަތުތައް ހުޅުވައިގެން ހަމަ ކުރިއަށް ދެވިދާނެ ތައުލީމީ ގޮތުން ވެސް ސްޕެޝަލައިޒް ގޮތުން ވެސް ކުރިއަށް. ތަސްލީމް. މި އަޅުގަނޑުވެސް ހަމަ ސިމިލަރ އެއްޗެއް ކަންނޭނގެ ދަންނަވާލަން ޖެހެނީ. ނަރުހުންގެ ދާއިރާ ފުޅާކުރުމުގެ ޒިންމާ ނަރުހުންގެ އަތުގައޭ އޮތީ. އިނގޭތޯ؟ ނަރުހުން އަމިއްލަ ހައްގުތަކެއްގެ ވާހަކަ ދެކެވިގެން ދާއިރުގެ ޒިންމާތަކުގެ ތެރޭގަ ދާއިރާ ފުޅާ ކުރަން މަސައްކަތް ކުރުން އެ ވަރަށް މުހިއްމު ކަމެއް ގޮތަށް. މި އަޅުގަނޑު ދަންނަވަން އޮތީ މި އެންޖީއޯސްގެ މަސައްކަތްތަކުގަ ދެން ވޮލަންޓިއަރިޒަމް މި ނަރުހުންގެ ތެރޭގަ މި ހަމަ އާލާކޮށް ދިރުވަން ކުދިން ހަމަ މިކަންކަމުގަ ބޮޑަށް ނުކުމެ އުޅެންވީއޭ. ދެން އަޅުމެން ވަރަށް ބޮޑަށް ބޭނުންވޭ ޒުވާން ނަރުހުން، ނަރުހުންގެ ލީޑަޝިޕްއަށް ތަމްރީންވެގެން ނޫނިއްޔާމު ލީޑަޝިޕްއަށް ޝައުގުވެރިވެގެން މިކަމުގަ ހަމަ ނުކުންނަން، ނަރުހުންގެ ހައްގުގަ ވަކާލާތު ކުރަން، އަޑު އުފުލަން، ކަންތައްތަކުގަ ވާހަކަ ދައްކަން، ސިޔާސަތުތަކުގެ ވާހަކަތައް ދައްކާ، ޕްލެޓްފޯމްތަކުގަ ހަމަ މި އެކްޓިވްކޮށް މަސައްކަތް ކުރައްވަން ހަމަ މި ޒުވާން ނަރުހުން އެބަ ބޭނުންވޭ ނަރުސްކަމުގެ ދާއިރާ ކުރިއެރުމަށް އަޅުމެން މަސައްކަތްތަކެއް ކުރާ ކަމަށް ވަންޏާ. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް އެންޖީއޯސްގެ ރޯލަކީ މީގަ ވަރަށް ބޮޑު ރޯލެއް ނަމަވެސް އަޅުމެންނަށް މި އެންމެ ފުރިހަމަ ގޮތުގަ މި މަސައްކަތް ނުކުރެވޭ، މިކަމަށް މި ނަރުހުންނަށް އަސްލު ވަގުތު ވެސް ނުދެވޭތީ، މިދެންނެވިހެން ބުރަކޮށް އުޅުއްވާތީ ވަގުތު ވެސް ނުދެވޭތީ ނަމަވެސް މިކަމަށް ވަގުތު ދެއްވޭ ބޭފުޅުން. މިސާލަކަށް ދެންމެ ތި ވިދާޅުވިހެން، މި އޯޑިއަންސުން ކުރެއްވި ސުވާލުގެ ވިދާޅުވިހެން ގޭގަ ތިއްބެވި ނަރުހުން މިވަގުތު އެކި އެކި ހާލަތްތަކާ ހުރެ ދިގު ޑިއުޓީއެއް އަދާ ނުކުރެއްވޭ ކަމަށް ވިޔަސް، އަޅުންމެންނާ ޖޮއިން ކުރައްވާށޭ، އަޅުމެންނާ އެއްކޮށް ބައިވެރިވެގެން މިކަމުގަ އަޑު އުފުއްލަވާށޭ. އެ އަޅުން ވަރަށް ބޮޑަށް ބޭނުންވޭ ދެކެން ޗީފް ނަރސިން އޮފިސަރެއްގެ ރޯލް ރާއްޖޭން ފެނިގެން ދިޔުން. އަޅުމެން މި ކޮންމެ މި ބައިނަލްއަގްވާމީ ނަރުހުންގެ ދުވަހެއްގަ މި ދައްކާ ވާހަކަތައް މި އިތުރަށް މި ވާހަކަތައް ކޮންމެ ޕްލެޓްފޯމެއްގަ ނަރުހުންގެ ހައްގުގަ އުފުލާނެ ބޭފުޅެއް އެއީ ޗީފް ނަރސިން އޮފިސަރ. އެ ދުނިޔޭގެ ވަރަށް ގިނަ ގައުމުތަކުގަ މި ވާ ރޯލެއް އިނގޭތޯ، މިނިސްޓްރީގެ ދަށުން ވިޔަސް އަދި ސިވިލް ސަރވިސް ރޯލެއްގެ ގޮތުގަ ވިޔަސް އެއީ ހަމަ މި ކޮންމެހެން ވެސް މި ހުންނަން ޖެހޭ ބޭފުޅެއް. އެހެންވީމަ މި އަޅުންމެންގެ ބެލެނިވެރި ފަރާތެއް އަޅުމެން ބޭނުމޭ ވަރަށް ބޮޑަށް ފެންނަން އިނގޭތޯ. އެހެންވީމަ އެއީ އަޅުންގެ މި މެސެޖަކީ ނަރުހުން މިކަމުގަ ވާހަކަ ދައްކަން ހަމަ ކުރިއަށް ނުކުންނާށޭ. އަދި ޝާމިލާ ވަރަށް ކުރު ގޮތަކަށް ވިދާޅުވެދެއްވާނެތޯ؟ މަސައްކަތުގެ ރަނގަޅު ސަގާފަތެއް ބިނާކުރުމަށް އެއީ އަމިއްލަ ޒިންމާއެއް ކަމަށް ދެކިގެން ކަމަށް ކަމޭ ހިތައިގެން ގަޔާވެގެން މިކަން ކުރާށޭ. އާދެ، ޒިމްނާ. ސިއްހީ ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ އަސްލު ނަރުހުންގެ ބައިވެރިވުން ވަރަށް މުހިއްމޭ. އެހެންމަ ނަރުހުން އެކުވެ އެއްކޮށް އެއް ވޮއިސްއެއް ގޮތުގަ ހަމަ ހުރި ޗެލެންޖަސްތައް އެޑްރެސް ކުރަން ވެސް މަސައްކަތް ކުރަން ހިނގާށޭ. އަދި އަޅުމެންގެ މި ޕެނަލް ޑިސްކަޝަން މިހާރު މިވަނީ ނިމުމަކަށް އައިސް. އެހެން އަޅުމެންގެ ނަމުގަ ރާއްޖޭގަ މަސައްކަތް ކުރައްވާ ހުރިހާ ނަރުހުންނަށް ނަރުހުންގެ ދުވަހުގެ މުނާސަބަތުގެ ތަހުނިޔާ އަރިސް ކުރަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.